నేను మరలా వచ్చినప్పుడు 4 ప్రశ్నలు సమాధానం చెప్పాలి నాకు. ఆవుଥରେ ଆସିବେ ସେତେବେଳେ 4ଟି ପ୍ରଶ୍ନର ଉତ୍ତର ତମେ ଦେବ। బైబిల్లోనే చెప్తాను, బయట ఏమీ చెప్పను। బైబిల్ରୁ ହିଁ 4ଟା ପ୍ରଶ୍ନ ପଚାରାଉ। ప్రసంగ సామెతల గ్రంథము హితోపదేశ 31వ అధ్యాయము 38 పర్వ 30 అధ్యాయము 30 పర్వ హితోపదేశ 30 పర్వ 18వ వచనము 19వ వచనము చదువుతాం। 18 ଆଉ 19 పଦ పଢିବା। నా బుద్ధికి మించినవి 3 కలవు, నేను గ్రహింపలేనివి 4 కలవు। అవి ఏమనగా అంతరిక్షములో పక్షిరాజు జాడ, బండ మీద సర్పము జాడ, నడి సముద్రము ముందు వాడ నడుచు జాడ, కన్నికతో పురుషుని కూడిన జాడ। ଓଡ଼ିଆରେ ପଢିବା। 3 କଥା ମୋର ବୋଧଗମ୍ୟ, ପୁଣି 4 କଥା ମୁଁ ଜାଣୁ ନାହିଁ। ଆକାଶରେ ଉକ୍ରୋଶ ପକ୍ଷୀର ଗତି, ପ୍ରସ୍ତାବରେ ସର୍ପର ଗତି, ସମୁଦ୍ର ମଧ୍ୟରେ ଜାହାଜର ଗତି, ଯୁବତୀଠାରେ ପୁରୁଷର ଗତି। ఈ నాకు 4 ప్రశ్నలకి సమాధానం చెప్పాలి। ఈ 4ଟି ପ୍ରଶ୍ନର ଉତ୍ତର ତମେମାନେ କହିବ। ఇప్పుడు చెప్తారా, నేను మళ్ళా వచ్చిన తర్వాత చెప్తారా? ଏବେ କହିବ ନା ଆସନ୍ତା ଦିନ ମାନଙ୍କରେ କହିବ? ఓకేనా? నాకు ఈ ప్రసంగం కాదు నాది, అంటే మీకు ముందు నేను ప్రశ్న ఇచ్చాను। ଆଉ ପ୍ରଶ୍ନ ତମକୁ ପ୍ରଥମେ କୁହାଗଲା। 29వ అధ్యాయం సామెతలు హితోపదేశ 29 పర్వ 27 1వ వచనం ପ୍ରଥମ ପଦ ପଢିବା। 31వ వచనం 30 పర్వ ప్రథమ 31వ వచనం 30 ప్రథమ పద। దైవోక్తి అనగా పలికిన మాటలు, ఆ మనుష్యుడు ఓకే చదువు। నిశ్చయముగా మనుషులలో నా వంటి పశుప్రాయుడు లేడు, నరులకున్న వివేచన నాకు లేదు, నేను జ్ఞానాభ్యాసం చేసుకున్న వాడును కాను, పరిశుద్ధ దేవుని గురించి జ్ఞానం పొందలేదు। చాలా ఈ వ్యక్తి ఈ 4 ప్రశ్నలకి ఆయనకి సమాధానము దొరకలేదు, నేను పశుపాయును అని అంటున్నాడు। ଏଇ ବ୍ୟକ୍ତିଙ୍କୁ ଏ 4ଟି ପ୍ରଶ୍ନର ଉତ୍ତର ମିଳିଲା ନାହିଁ, ପୁଣି କହୁଛନ୍ତି ମୁଁ ପଶୁପ୍ରାୟ ବ୍ୟକ୍ତି। ఓకేనా? ఈ 4 మీ ముందు ఇచ్చాను, మళ్ళా వచ్చిన తర్వాత చెప్తారో నాకు, లేకపోతే ఆరాధన అయిపోయిన తర్వాత ఎంటంటే చెప్పేస్తాను। ଏ 4ଟି ପ୍ରଶ୍ନ ଯଦି ଆରାଧନା ସରିଗଲା ପରେ ତମେ କହିପାରିବ ଯଦି କୁହନ୍ତୁ, ନହେଲେ ଆସନ୍ତା ଦିନରେ ପାଳକ ଆଜ୍ଞା ଆସିବେ, ଆଉ ନେକ୍ସଟ ଟାଇମ ତମେ କହିପାରିବ। సరే, వాక్యంలోకి వెళ్దాం। ଆମେ ବାକ୍ୟ ମଧ୍ୟକୁ ଯିବା। ఇక్కడ పెట్టుకో బైబిల్, నువ్వు నా దగ్గర ఇబ్బంది ఉంటుంది, అలా పెట్టుకో। దేవునికి స్తోత్రం, హల్లెలూయా। నాలుగు మాటలు నేను చెప్తాను, 3:30కు ముగిస్తాను। 4ଟି କଥା ତମକୁ କହିବି, 3:30ରେ ମୁଁ ଶେଷ କରିବି। ఇష్టమేనా? లేదు ఇంకా రేపు ఉదయం వరకు చెప్పండి పాస్టర్ గారు అన్న వాళ్ళు ఉన్నారు। ସେତିକି ସମୟ ଯଥେଷ୍ଟ ନା, ଆହୁରି ଅଧିକ ସମୟ କୁହନ୍ତୁ, ସକାଳ ପର୍ଯ୍ୟନ୍ତ କୁହନ୍ତୁ ବୋଲି ପୁରୁଷମାନଙ୍କ ଭିତରେ କିଏ ଚାହୁଁଛ କି? కూర్చోడైనా బాబు ఏంటి చేస్తున్నాడు, కూర్చో, అటు ఇటు అవ్వకండి బాబు, పరిశుద్ధాత్మని ఇబ్బందికరం చేయకండి। మన జీవితంలో ప్రతి ఒక్కరిలో ఒక ప్రశ్న మిగిలిపోద్ది। ଆମମାନଙ୍କ ଜୀବନରେ ପ୍ରତ୍ୟେକ ଜୀବନରେ ଗୋଟେ ପ୍ରଶ୍ନ ଆଉ ରହିଯାଉଛି। నేను ప్రభువుని నమ్ముకున్నాను కదా, ମୁଁ ପ୍ରଭୁଙ୍କୁ ବିଶ୍ୱାସ କରିଛି, నా జీవితంలో ఎందుకు ఆశీర్వాదము లేవు, ମୋ ଜୀବନରେ କାହିଁକି ଆଶୀର୍ବାଦ ନାହିଁ, ఎందుకు నా బ్రతుకులో ఏ ఉన్నతి లేదు, କାହିଁକି ମୋ ଜୀବନରେ କିଛି ଉନ୍ନତ ନାହିଁ। నిన్నగాక మొన్న వచ్చిన ప్రభువులోకి వచ్చినట్టు వారి కుటుంబం శిఖరిస్తుంది, ଆଉ ନୂଆ ନୂଆରେ ଆସିଥିବା ପ୍ରଭୁଙ୍କ ଠାରେ ବିଶ୍ୱାସୀ ମାନେ ତାଙ୍କ ପରିବାର ଦିନକୁ ଦିନ ବୃଦ୍ଧି ପାଉଛନ୍ତି। కానీ నేను ఇన్ని సంవత్సరాల బట్టి
କିନ୍ତୁ ମୁଁ ଏତେ ବର୍ଷ ହେଲା ପ୍ରଭୁଙ୍କୁ ଜାଣିଛି, ପ୍ରଭୁଙ୍କୁ ବିଶ୍ୱାସ କରୁଛି। నా జీవితంలో ఎటువంటి ఉన్నతి కనపడలేదు, କିନ୍ତୁ ମୋ ଜୀବନରେ କୌଣସି ଉନ୍ନତି ନାହିଁ। నా జీవితంలో ఎటువంటి ఆశీర్వాదము లేవు, ମୋ ଜୀବନରେ କୌଣସି ଆଶୀର୍ବାଦ ମଧ୍ୟ ନାହିଁ। ఈ విషయాన్ని బట్టి కుంగిపోతుంటాం। ଏ ବିଷୟକୁ ନେଇକି ଆମେ ଅନେକ ଥର ଭାଙ୍ଗି ପଡିଥାଉ। అనేక సార్లు ఈ ప్రశ్న మన జీవితంలో వస్తూ ఉంటది, అమ్మా నిల్చున్నావేం తల్లి, కూర్చో, కుర్చీలో కూర్చో, అటు ఇటు నడవకండి అమ్మా దయచేసి, పరిశుద్ధాత్మ సంచరిస్తున్నాడు మన మధ్యలో, చాటగా భయంతో భక్తితో కూర్చోవాలి। ସମସ୍ତେ ନିରବରେ ବସିବା, ଚୁପଚାପ ବସିବା, ପବିତ୍ର ଆତ୍ମା ଈଶ୍ୱର ଆମମାନଙ୍କ ମଝିରେ ଅଛନ୍ତି। హల్లెలూయా ହାଲେଲୁୟା। నలుగురిని కనుక్కున్న తల్లిదండ్రుల్లో, నలుగురు కన్నా బిడ్డల్లో 4 ଜଣ ପୁତ୍ର ଯାହାଙ୍କର ଅଛି ବାପା ମାଙ୍କର, ఇద్దరికి ఉద్యోగాలు, మంచి ఉద్యోగాలు వస్తాయి, 2 ଜଣଙ୍କୁ ଭଲ ଚାକିରି ମିଳିବ। ఆ నలుగురు కూడా చదువుకున్నారు, తల్లిదండ్రులు చదివించారు, 4 ଜଣ ମଧ୍ୟ ବାପା ମା ଭଲ ପାଠ ପଢେଇଛନ୍ତି, కానీ ఇద్దరికి ఉద్యోగాలు లేవు। କିନ୍ତୁ 2 ଜଣଙ୍କର ଚାକିରି ଅଛି, ଆଉ 2 ଜଣଙ୍କର ଚାକିରି ନାହିଁ। ఎందుకు? తల్లిదండ్రులు వాళ్ళ నలుగురిని కన్నారు కదా, କାହିଁକି ବାପା ମା ତ 4 ଜଣଙ୍କୁ ଜନ୍ମ ଦେଇଛନ୍ତି, కానీ మరి వారిద్దరి జీవితంలో ఎందుకు ఆశీర్వాదాలు లేవు? କାହିଁକି ଆଉ 2 ଜଣ ବ୍ୟକ୍ତିଙ୍କ ଜୀବନରେ କାହିଁକି ଆଶୀର୍ବାଦ ନାହିଁ? ఇద్దరి జీవితంలో ఆశీర్వాదాలు పొంది మంది ఉన్నతమైన స్థాయిలో ఉన్నారు, ଆଉ 2 ଜଣଙ୍କ ଜୀବନରେ ଆଶୀର୍ବାଦ ପାଇକି ଭଲ ଆଉ ସ୍ଥାୟୀରେ ଅଛନ୍ତି, ସ୍ଥିତିରେ ଅଛନ୍ତି। ఈ ప్రశ్న ప్రతి ఒక్కరిలో మిగిలిపోతుంది। ଏହିପରି ପ୍ରଶ୍ନ ସମସ୍ତଙ୍କ ଠାରେ ଆଉ ରହିଯାଉଛି। అవునా కదా? ହଁ ନା ନାହିଁ చెప్పండి, କୁହନ୍ତୁ। అవునా కదా? ହଁ ନା ନାହିଁ? నేను మీ భాషలో మాట్లాడాలా? దేవునికి స్తోత్రం, మీ భాషలో మాట్లాడిన బ్రదర్ ఉన్నాడు, ఎవరు వస్తుంది? హల్లెలూయా హల్లెలూయా హల్లెలూయా। అదే ప్రశ్న ప్రతి ఒక్కరిలో, బైబిల్లో కూడా అనేక భక్తుల జీవితంలో మిగిలిపోయింది। ଆଉ ଠିକ ସେହିପରି ପ୍ରଶ୍ନ ଅନେକଙ୍କ ଜୀବନରେ, ବାଇବଲରେ ଥିବା ଭକ୍ତମାନଙ୍କ ଜୀବନରେ ମଧ୍ୟ ଏହି ପ୍ରଶ୍ନ ବଳି ପଡୁଛି। నేను వాక్యము చెప్తున్నది ఉన్నట్టుగా చెప్తున్నానా లేదా బైబిల్ని మీరు పరిశీలించాలి। ଆଉ ତୁମେମାନେ ବାଇବଲରେ ପରୀକ୍ଷା କରିବାର ଅଛି ଯେ ବାଳକ ଆଜ୍ଞା ବାକ୍ୟ ଠିକ କହୁଛନ୍ତି ନା ମିଛ କହୁଛନ୍ତି ନା ଭୁଲ କହୁଛନ୍ତି ବୋଲି। అందుకే బైబిల్ని సరిగ్గా చదవాలి, అర్థం చేసుకోవాలి। ସେଥିପାଇଁ ବାଇବଲଟା ଠିକ ପଢିବା ଆଉ ବୁଝିବାକୁ ଚେଷ୍ଟା କରିବା। చూడండి, 121వ సంకీర్తన మొదటి వచనం చదువుదాం। ଗୀତ ସଂହିତା 121 ପର୍ବ ପ୍ରଥମ ପଦ ପଢିବା। కొండల తట్టు నా కన్నులెత్తుచున్నాను, నాకు సహాయం ఎక్కడి నుండి వచ్చును? యెహోవాయే నాకు సహాయం కలుగును, ఆయన భూమిలో తొందరపడకమ్మా, తొందరపడితే ఎలాగా? వాక్యం చదివేటప్పుడు ఆగి చదవాలి దేవుని వాక్యం। నేను కొండల తట్టు కనులెత్తుచూ ఉన్నాను। ମୁଁ ପର୍ବତ ଆଡେ ଆପଣ ଦୃଷ୍ଟି ଉପରକୁ କରିଅଛି। అక్కడ కామా ఉందా, ఫుల్ స్టాప్ ఉందా, ప్రశ్న మార్క్ ఉందా? ସେଠି କମା ଅଛି ନା, ଫୁଲ୍ ଷ୍ଟପ୍ ଅଛି ନା, ପ୍ରଶ୍ନବାଚକ ଚିହ୍ନ ଅଛି? మరి అక్కడ ఆగాలి కదా, ప్రశ్న మార్క్ ఉంది కదా, ఆగాలి కదా, అక్కడ ఉందా కదా ప్రశ్న మార్క్? ସେଇଠି ପ୍ରଶ୍ନବାଚକ ଚିହ୍ନ ଅଛି, କ୍ୱେଶ୍ଚିନ୍ ମାର୍କ ଅଛି ଲାଷ୍ଟରେ, ఉందా కదా? రెండో లైన్ ఉన్నది కదా। నేను కొండల తట్టు కనులెత్తుచూ ఉన్నాను, నాకు సహాయము ఎచ్చటి నుంచి వచ్చెను। ମୁଁ ପର୍ବତ ଆଡେ ଆପଣ ଦୃଷ୍ଟି କରିବି, ମୋର ସାହାଯ୍ୟ କୋଉଠାରୁ ଆସିବ? అని ఆగాడా లేదా అక్కడ దావీదు? ଦାଉଦ ସେତିକି କହିକି ରହିଲେ ଟିକେ। ఆగాడా? కొండలు అనగా ఏంటి? ପର୍ବତ ମାନେ କଣ? రాత్రి దెయ్యముడు సబ్జెక్ట్ తీసుకున్నాను, ଗତ ରାତିରେ ଭୂତମାନଙ୍କର ସବଜେକ୍ଟ ବାଳକ ଆଜ୍ଞା କହିଲେ। అంటే ఉదయం అనుకున్నాను ఒక యవనస్తుడు సబ్జెక్ట్ తీసుకోవాలి అనుకున్నాను। ଆଉ ସକାଳ ଭାବିଲେ ବାଳକ ଆଜ୍ଞା ଗୋଟେ ଯୁବତୀ ଆଉ ଯୁବକଙ୍କ ବିଷୟରେ କହିବେ। ఇందాక వరకు అదే సబ్జెక్ట్ చెయ్యాలి, చెప్పాలి అనుకున్నాను। ଆଉ ଠିକ ଆରାଧନା ପୂର୍ବରୁ ସେ ଭାବିଥିଲେ ସେଇ ସବଜେକ୍ଟ ହିଁ ମୁଁ ଆଜି କହିବି। పరిశుద్ధాత్మ దేవుడు ఈ యొక్క చివరి గడిలో ఈ వాక్యం చెప్పు అన్నాడు। କିନ୍ତୁ ପବିତ୍ର ଆତ୍ମା ଈଶ୍ୱର ଏଇ ଶେଷ ସମୟରେ ଏଇ ବାକ୍ୟ କୁହ ବୋଲି ତାଙ୍କୁ କହିଲେ। అందుకే నేను దేవుని చిత్తాన్ని నెరవేర్చడానికే ఉన్నాను। ସେଥିପାଇଁ ବାଳକ ଆଜ୍ଞା ପ୍ରଭୁଙ୍କର ଇଚ୍ଛାକୁ ସେ ସାଧନ କରିବେ। కొండలు అనగా ఏంటి? ପର୍ବତ କଣ ମାନେ କଣ చెప్పాలి, କୁହନ୍ତୁ। కొండల్లో ఏం దొరుకుతుంది? ପର୍ବତରେ କଣ ଘଟିବ, କଣ ସବୁ ହୋଇଥାଏ, ఏమి దొరుకుతుంది? କଣ ମିଳିବ ପର୍ବତରେ? భక్తుడైన దావీదు అంటున్నాడు, ଭକ୍ତ ଦାଉଦ କହୁଛନ୍ତି, నేను కొండలు తట్టు కనులెత్తుచూ ఉన్నాను। ମୁଁ ପର୍ବତ
ପର୍ବତ ଆଡେ ମୋର ଦୃଷ୍ଟି ଉଠଉଛି, నాకు సహాయం ఎచ్చటి నుంచి వచ్చెను ତାହେଲେ ମୋର ସାହାଯ୍ୟ କେଉଁଠାରୁ ଆସିବ అని దావీదు అంటున్నాడు. ଦାଉଦ କହୁଛନ୍ତି. ఈ మాటతోనే ముగిస్తాను నేను. ଏହି କଥାରେ ମୁଁ ଶେଷ କରିବି. కొండలు అనగా ఏంటి ପର୍ବତ ଗଣ ମାନେ କଣ చెప్పాలి. କୁହନ୍ତୁ? కాబట్టి కొండలు ఎక్కువ ఉంటాయి కదా, పైకి చూస్తాం. నేను అడిగేది కొండలే నిజమే, కొండలకి అర్థం ఏంటి అని అడుగుతున్నాను. ପର୍ବତର ଅର୍ଥ କଣ କୁହନ୍ତୁ? కష్టాలు కొండలు. కష్టం. ఇంకా మీరు చెప్పండి బాబు. ପୁରୁଷମାନେ କୁହନ୍ତୁ ପର୍ବତ ମାନେ କଣ ବୁଝାଯାଏ? ఆ అంటుంది కష్టాలు అని, ఈ అంటుంది కొండలని, శిఖరం అంటుంది. ସେ କହୁଛନ୍ତି ପର୍ବତ ବହୁତ ଉଚ୍ଚରେ ଥାଏ, ଆଉ ଜଣେ କହିଲେ ପର୍ବତ ହଉଛି ଦୁଃଖ କଷ୍ଟକୁ ସଦୃଶ. అమ్మా అక్క ఏం చెప్తావు అక్క? చెక్కమ్మా అక్క చెప్పక్క, నువ్వు చెప్పు పర్వాలేదు. రాళ్ళు అంటుంది, రాళ్ళు కొండలు. ఓకే, కొండలు అనగా ఒక ఉన్నతమైన స్థాయిలో ఉన్న పదవిలో ఉన్న అధికారులు అని అర్థం. ପର୍ବତର ଅର୍ଥ ହଉଛି ଗୋଟେ ଉନ୍ନତ ସ୍ଥାୟୀରେ ଥିବା ବା ଉନ୍ନତ ପଦରେ ଥିବା ଅଧିକାର, ତାକୁ ବୁଝାଯାଏ. ఈ దావీదు ఎందుకు ఈ మాట పలుకుతున్నాడు? ଦାଉଦ କାହିଁକି ଏ କଥା କହୁଛନ୍ତି? సౌలు తను తరుముతున్నాడు చంపడానికి, ସାଉଲ ରାଜା ଦାଉଦଙ୍କୁ ମାରିବା ପାଇଁ ତାଙ୍କ ପଛରେ ଗୋଡଉଛନ୍ତି. కానీ నేను ఎవరి దగ్గరికి వస్తే నేను సురక్షితంగా కాపాడబడతాను సౌలు చేతిలో నుంచి అని ఎదురు చూస్తూ ఉన్నాడు. ଦାଉଦ ଅପେକ୍ଷା କରୁଛନ୍ତି, ମୁଁ କେଉଁ ସ୍ଥାନକୁ ଗଲେ ସାଉଲଙ୍କ ଠାରୁ ମୁଁ ରକ୍ଷା ପାଇପାରିବି. వాళ్ళు అమ్మ రింగ్ అవుతాయి తల్లి, అమ్మ బాబోయ్ చర్చిలో కూడా రింగ్ వాయించేస్తావమ్మా నువ్వు. ఆపేసండి, ఫోన్ సైలెంట్ లో పెట్టేయండి. దేవునికి స్తోత్రం కలుగును గాక. సైలెంట్ କରିଦିଅନ୍ତୁ. సౌలు తరుముతూ ఉన్నాడు, ସାଉଲ ଗୋଡଉଛନ୍ତି ଦାଉଦ. ఆయన ప్రాణ రక్షణ కొరకు నేను ఏ అధికారి దగ్గరికి వెళ్తే నన్ను రక్షిస్తాడు అని అంటున్నాడు. ଦାଉଦ କହୁଛନ୍ତି, ରାଜାଙ୍କ ପାଖକୁ ଗଲେ, କେଉଁ ଅଧିକାର ଲୋକଙ୍କ ପାଖକୁ ଗଲେ ଆଉ ମତେ ରକ୍ଷା କରିପାରିବେ. అందుకే అక్కడ ప్రశ్న మార్కు ఉంది. ସେଥିପାଇଁ ସେଠି ପ୍ରଶ୍ନବାଚକ ଚିହ୍ନ ଅଛି. అప్పుడు కిందకి చదవండి. ତା ତଳକୁ ପଢିବା. యెహోవా వలనే నాకు సహాయం కలుగును. ఇంకా చదవండి. ఆయన భూమి ఆకాశములను సృజించిన వాడు. చదవండి. ఆయన నీ పాదము తృప్తిల్లనీయుడు, నిన్ను కాపాడేవాడు కునుకడు. చప్పట్లు కొట్టుకోండి మీకు మీరే. ଓଡ଼ିଆలో చెప్పు బాబు నువ్వు. ମୋର ସାହାଯ୍ୟ ସଦାପ୍ରଭୁଙ୍କ ଠାରୁ ଆସେ, ସେ ଆକାଶ ଓ ପୃଥିବୀ ନିର୍ମାଣ କଲେ ଓ ସେ ତୁମ ଚରଣକୁ ବିଚଳିତ ହେବାକୁ ଦେବେ ନାହିଁ. ఇప్పుడు ఏం చేశాడు దావీదు? ଏବେ ଦାଉଦ କଣ କଲେ? అధికారుల తట్టు చూసే మనసుని ప్రభువు తట్టు తిప్పాడు. ଅଧିକାରୀ ମାନଙ୍କୁ ଦେଖିବାର ମନକୁ ସେ ପ୍ରଭୁଙ୍କ ଆଡକୁ ସେ ବୁଲେଇଲେ ତାଙ୍କ ଦୃଷ୍ଟି. అక్కడ ఏం చేశాడు? స్థిరం చేసుకున్నాడు. ତାଙ୍କର ମନକୁ ସେ ସ୍ଥିର କଲେ. భూమి ఆకాశాన్ని సృష్టించిన సృష్టికర్త దగ్గరే నాకు సహాయం దొరుకును. ସେ କହିଲେ, ପୃଥିବୀ ଆକାଶ ମଣ୍ଡଳ ସୃଷ୍ଟିକର୍ତ୍ତା ସଦାପ୍ରଭୁଙ୍କ ଠାରେ ହିଁ ମୋର ସାହାଯ୍ୟ ଆସିଥାଏ. అవునంటారా కాదంటారా? అవునా ନାଇଁ କୁହନ୍ତୁ? ఒక రోగి క్యాన్సర్ తో పడ్డాడు. ଗୋଟେ ରୋଗୀ କ୍ୟାନ୍ସର ରୋଗରେ ପୀଡ଼ିତ ଅଛି. వింటున్నారా? ଶୁଣୁଛନ୍ତି ନା? ఒక రోగి క్యాన్సర్ తో పడిపోయాడు. ଗୋଟେ ରୋଗୀ କ୍ୟାନ୍ସର ରୋଗରେ ପୀଡ଼ିତ ହଉଛି. వారు హాస్పిటల్కి తిప్పి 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 డబ్బంతా రహిత చేశారు. ଆଉ ସେ ହସ୍ପିଟାଲରେ ତାକୁ ବୁଲେଇଲେ ବୁଲେଇଲେ, ତାଙ୍କ ପାଖରେ ଥିବା ଧନ ସମ୍ପତ୍ତି ସବୁ ଖର୍ଚ୍ଚ ହେଇଗଲା. చివరికి రోగం ముదిరిపోయింది. ଶେଷରେ ରୋଗଟା ଆଉ ଟିକେ ଅଧିକ ବଢିଗଲା. 4వ స్టేజ్కి వచ్చేసింది. ଚତୁର୍ଥ ଷ୍ଟେଜକୁ ଆସିଗଲା. ఆయన బ్రతకడు, ସେ ଆଉ ବଞ୍ଚି ପାରିବେନି. ఇంటికి తీసుకుపోండి, దేవుడే బ్రతికించాలి. ଆଉ କହିଲେ, ଘରକୁ ନେଇଯାଅ, ତମକୁ ସେଇ ପରମେଶ୍ୱର ହିଁ ତମକୁ ସୁସ୍ଥ କରିବେ. ఇప్పుడు ఏం చేస్తారు వాళ్ళు? ସେମାନେ ଏବେ କଣ କରିବେ? ఆ ఇంటి వారు ఎవరి మీద అనుకుంటారు? ସେ ଘର ଲୋକମାନେ କାହା ଉପରେ ନିର୍ଭର କରିବେ? పక్కన ఉన్న విశ్వాసం అంటది ପାଖରେ ଥିବା ବିଶ୍ୱାସୀ କହୁଛି, వాళ్ళు అన్ని చేతులు అయితే ସେ ଯଦି ସେମାନେ ଅବିଶ୍ୱାସୀ ହେଇଥିବେ, దేవుడి చర్చి తీసుకెళ్ళిపో అమ్మా, అది ఏ రోగమైనా దేవుడు బాగా చేసేస్తాడు. ତାହେଲେ ବିଜାତି ମାନେ ବି କୁହନ୍ତି, ଈଶ୍ୱରଙ୍କ ମନ୍ଦିରକୁ ନେଇକି ଯାଅ, ସେ ଯେକୌଣସି ରୋଗ ହଉ ପ୍ରଭୁ ଭଲ କରିଦେବେ. ఇప్పుడు చివరికి ఎవరి మీద అనుకుంటారు వీళ్ళు? ଶେଷରେ ଏମାନେ କାହା ଉପରେ ନିର୍ଭର କରିବେ? డాక్టర్లు చెయ్యి విడిచారు, ଡକ୍ଟର ମାନେ ଛାଡିଦେଲେ, ହାତ డబ్బు ଛାଡିଦେଲେ, పోయింది, ଧନ ସରିଗଲା, మొత్తం అంతా పోయింది. ସମ୍ପଦ ସବୁ ସରିଗଲା. ఇప్పుడు చివరికి భూమి ఆకాశాన్ని సృష్టించిన సృష్టి
केवल मोर साहाय्य आसी थाए అవునా కదా? होना नहीं ముందుగా ఆ జ్ఞానము ఆ తెలివి ఉండి నువ్వు ప్రభువు మీద ఆనుకుంటే प्रथम जिते आरंभ है सेतिकी बेले प्रभु जो निर्भर करता నీ డబ్బు దెయ్యాలు తెలవు. ताले तमर टंका शैतान खाई न था వింటారా? खाइबे कि చెప్పండి. बोलतु ఇప్పుడు వాళ్ళు మొట్టమొదట పాదాలు ఎక్కడ కదులుతున్నాయి? బాగోపోతే డాక్టర్ దగ్గరికి. प्रथम पाद रोग आसिले डॉक्टर पाखक चलुच पाद అవునా కదా? ఇప్పుడు వద్దాం 22 మొదటి సమూయేలు గ్రంథము 22కి వద్దాం. प्रथम దావీదు ఏ విధముగా ఆనుకున్నాడో प्रथम सामुएल 22 మొదటి వచనాలు చదువుదాం. प्रथम पद पढ़िए దావీదు అక్కడ నుంచి బయలుదేరి అదూలా గృహములోనికి తప్పించుకొని పోగా అతని తండ్రి ఇంటి వారందరూ ఆ సంగతి విని అతని వద్దకు వచ్చి చెప్పండి. మరియు ఇబ్బంది గల వారందరూ ఓకే అప్పులు చేసుకున్న వారందరూ అసమాధానముగా నుండి వారందరూ అతని యొక్క కూడుకొనగా అతని వారికి అధిపతి ఆయన. అతని యొద్దకు ఎక్కువ తక్కువ 400 మంది వచ్చి ఉంది. తర్వాత దావీదు అక్కడి నుండి బయలుదేరి మోయాబులోని మిస్పేకు వచ్చి, దేవుడు నాకు ఏమి చేయనది నేను తెలుసుకునే వరకు నా తల్లిదండ్రులు వచ్చి నీ యొద్ద ఉండనిమ్ము మోయాబు రాజుతో మనవి చేసి అతని యొద్దకు వారిని తోడుకొని పోగా దావీదు కొండలలో దాటి ఉన్న దినములు వారు అతని యొద్ద కాపురం. అలాగా చదువు. जेहेतु दाऊद सेठारु प्रस्थान करी अदुल्लाम गुंफाकु पळेले पुणी तांकर भातृगण ओ तांकर पितृ गृहस्थ समस्ते ताहा शुणन्ते सेमाने सेठाकु तांको कतिकी गले प्रत्येक क्लिष्ट प्रत्येक ऋणग्रस्त ओ प्रत्येक तिक्ता मन लोक तांको निकटरे एकत्र हेले तैरे से सेमानकर सेनापति हेले एही रूपे गुणाधिक 400 लोक तांकर संगी हेले. చదవండి. एथियोपियारे दाऊद सेठारु मोयाब देशस्थ मिस्पिकी गले पुणी से मोयाबर राजा को कहिले मु विनय करूअछि परमेश्वर मो प्रति कौन करिबे ताहा मु जानिबा पर्यंत मोर पिता मातांकु तुम मानंकु मध्यरे आसी रहिबाकु दियो. ఏమంటున్నాడు ఇక్కడ? एडी कौन कहउछंती నా దేవుడు నా జీవితంలో ఏమి చేస్తాడో నేను ఎదురు చూస్తూ ఉన్నా. मो परमेश्वर मो जीवन रे कौन करिबाकु जाउछंती ता पई मो अपेक्षा करूअछि. ఎవరంటున్నారు ఈ మాట? ए कथा के कहउछंती? అమ్మ వాక్యాన్ని చూడండి, వాక్యాన్ని చూడండి, మనసు ఎక్కట్లేదు. ఒక రోజు ఒక ముస్లమ్మ और दिने వినండి, गोटे बुढ़ी लोक थिले दिने అప్పట్లో వేట మాంసం చాలా కాలం క్రితం సంతకెళ్ళి వారానికి ఒకసారి తెచ్చుకుంటారు, మాంసమైనా చేపలైనా. हाट को जाइकी से पुरातन काल रे लोक माने हाट को जाइकी शिकार करथिबा मांस को किणी आनंती తెచ్చుకొని ముసలమ్మ వండుకుంది. गोटे बुढ़ी लोक ताकू हाटरू किणी रोषे करूची. పూర్వీళ్ళు అన్నమాట, బ్యాళ్ళు తిట్లు లేవు. पुराना काल रे से सब कोटा बाड़ी किछि नथिला. ఆమె వండుకొని కొద్దిగా తినేసి మిగతాది ఉట్టులో పెట్టుకుంది. से बुढ़ी लोक कौन कले किछि रोषे कर किछि खाइले आ किछि आ ताको ऊपर रखिले ఉట్టులో పెట్టుకుంది. आ किछि पात्र रखी की ऊपर टंगे. ఇలాంటి మాస్టర్ గారు వీధి కోట ఉంది, గృహ కోట ఉంది, రామ్మా అన్నాడు. आ जने पाळक आज्ञा ताको कहले मा आसंतु आ गिरिजा अछि प्रार्थना सभा अछि आसंतु. రాత్రి సమయంలో కర్ర పట్టుకొని ముసలం వెళ్ళింది. बुढ़ी लोकड़ा रात्रि समय रे काठ धरकी गला बाड़ी धरकी गला. పాటలతో పాటలు పాడని చెప్పి చప్పట్లు కొట్టింది. से बुढ़ी लोक जेतेबेले प्रार्थना उठिला गीत गाइबा समय रे ताली मारुतिला. తర్వాత వాక్యం చెప్పినప్పుడు రాటకి జారబడి నిద్రిస్తుంది. जेतेबेले वाक्य कहबा आरंभ होला से समय रे कांत को आउछि की सोई पडिथिले. ఏం చేస్తుంది? कोन करथिले? సరే ఆమె మంచిగా సరిగ్గా వాక్యం వెళ్తుంది, అందరూ ఆసక్తి కలిగి వింటున్నారు.
ఆమె చేతిలో కర్ర పట్టుకొని చిచ్చ పడుతుంది. ଆଉ ସମସ୍ତେ ବାକ୍ୟ ଶୁଣୁଛନ୍ତି ସେଇ ସମୟରେ ଏ ବୁଢୀ ଲୋକ ଶୋଇପଡିଥିଲା। ଠିକ ବାକ୍ୟ ମଝିରେ ବାଡ଼ି ଧରିକି ଚିଚା କହୁଛି, కుక్కన కొడుతుంది, ଆଉ କୁକୁରକୁ ବାଡଉଛି। వీళ్ళేం చేశారు? వాక్యం విన్నప్పుడు పాము అని పరిగెత్తేశారు। ଯୋଉମାନେ ବାକ୍ୟ ଲୋକ ବାକ୍ୟ ଶୁଣିଥିଲେ ସାପ ଆସିଲେ ଉଠ ବୋଲି ଦୌଡ଼ିଲେ, పరిగెత్తారు। ఏమమ్మా అలా చేశామంటే, అయ్యగారు నేను ఉట్టి మీద తోడ పెట్టుకొని వచ్చాను, నిద్రపోతున్నాను, వాక్యం చెప్తుంటే కుక్క వచ్చి తినేస్తుంది అనేసి నేను చూశాను, అందుకనే కొట్టేస్తాను కార్యక్రమం। ସେ ବୁଢୀ ଲୋକ କହିଲେ, ବାଳକ ଆଜ୍ଞା ତମେ ବାକ୍ୟ କହୁଛ, ମତେ ନିଦ ଲାଗିଲା, ମୁଁ ଶୋଇପଡିଲି। ମୋ ଘରେ ରୋଷେଇ କରିକି ଗୋଟେ ପାତ୍ରରେ ମାଂସ ରଖିଛି, ତାକୁ କୁକୁର ଖାଇଦଉଥିଲେ, ମୁଁ କୁକୁରକୁ ବାଡଉଛି। నీ మనసు ఎక్కడుంది ఇప్పుడు? ତାହେଲେ ସେ ତା ମନ କୋଉଠି ଥିଲା? ସେ ମନ ବୁଢୀ ఇంటి మీద ఉందా? యేసయ్య మీద ఉందా? ଏବେ ଆମର ମନ କୋଉଠି ଅଛି? ଘରେ ଅଛି ନା ଯୀଶୁଙ୍କ ଉପରେ ଅଛି? చెప్పండి, ఇంటి మీద ఉందా? ఇంట్లుందా మనసు? ମନ କୋଉଠି? ଏଇଠି ଅଛି ନା ବାହାରେ ଅଛି? ଘରେ ଅଛି? କୁହନ୍ତୁ। వాక్యం మీద మనసు పెట్టండి। ସମସ୍ତେ ବାକ୍ୟ ଉପରେ ଆମ ମନ ରଖିବା। హల్లెలూయా, హల్లెలూయా, హల్లెలూయా। హల్లెలూయా। ఆయన దగ్గరికి ఇంచుమించు వారి సహోదరులు, వారి ఇంటి వారు అదోలా గృహములో దావీదు దాగుంటుండగా 400 మంది అప్పుడు వాళ్ళు దావీదు దగ్గరికి వచ్చి ଦାଉଦଙ୍କ ନିକଟକୁ ତାଙ୍କର ଭାଇମାନେ ଆଉ ତାଙ୍କର ଦାସମାନେ ଅନେକ ଋଣଗ୍ରସ୍ତ ଋଣ କରୁଥିବା ବ୍ୟକ୍ତିମାନେ ପ୍ରାୟ 400 ଲୋକ ଅବ୍ଦୁଲ୍ଲା ଗୁମ୍ଫାକୁ ଦାଉଦଙ୍କ ପାଖକୁ ଆସିଲେ। ଦାଉଦ అప్పటికి ఆయనకి తినడానికి లేదు, ଦାଉଦଙ୍କର ସେତିକି ବେଳେ କିଛି ଖାଇବା ପାଇଁ ନଥିଲା। వాళ్ళు వృద్ధులు అమ్మా నాన్న వాళ్ళ దగ్గరే ఉన్నారు, ତାଙ୍କର ପିତା ମାତା ତାଙ୍କ ପାଖରେ ଥିଲେ। ସେ ବୃଦ୍ଧା ଅବସ୍ଥାରେ వాళ్ళు భోజనం చేయడానికి ఇబ్బంది, ଆଉ ସେ ବୁଢୀ ଲୋକମାନେ ଖାଇବା ପାଇଁ ତାଙ୍କର ଅସୁବିଧା ହଉଥିଲା। కానీ 400 మంది దావీదు దగ్గరికి వచ్చేసారు। କିନ୍ତୁ 400 ଲୋକ ଦାଉଦଙ୍କ ପାଖକୁ ଆସିଲେ। వాళ్ళు అప్పులు చేసి తెప్పల పడి వచ్చేసారు। ସେମାନେ ଋଣ କରିକି ବାକି କରିକି ଅସୁବିଧାରେ ଆସିଲେ। ఇప్పుడు వారిని దావీదు ఏమన్నారా? ଏବେ ଦାଉଦ ତାଙ୍କୁ କଣ କହିବେ? ఒరే బాబు, మాకే తినడానికి లేదు, మీ 400 మందికి ఎక్కడ నేను భోజనం పెట్టగలరా అంటారా కదా? ଦାଉଦ ତାଙ୍କୁ କହିବାର ଅଛି, ଆରେ ମତେ ତ ଖାଇବାକୁ ନାହିଁ, 400 ଲୋକଙ୍କୁ ମୁଁ କୋଉଠୁ ଆଣିକି ଦେବି ଖାଇବା? చెప్పండి, మీ ఇంటికి చుట్టాలు వచ్చారనుకో, మీరు ఇబ్బందుల్లో ఉన్నారు, మమ్మల్ని అప్పులు అడుగుతున్నారు, ఏమంటారు? రండి నేను అప్పులు ఇస్తాను, కూర్చొని భోజనం పెడతారా, లేకపోతే ఏమంటారు? ମନେକର ତମେ ଅସୁବିଧାରେ ଅଛ, ତମ ଘରକୁ କୁଣିଆ ଆସିଲେ, ବାକି ମାଗିବା ପାଇଁ ଲୋକ ଆସିଲେ, ତାଙ୍କୁ କଣ କହିବ? ତମେ ଆସନ୍ତୁ, ମୁଁ ବାକି ତମକୁ ଦେବି, ତମକୁ ଖାଇବା ପାଇଁ ଦେବି ବୋଲି କହିବ ନା ଆଉ କଣ କହିବ? ఏం చెప్తారయ్యా? ତାଙ୍କୁ କଣ ଉତ୍ତର ଦବ? లేదని చెప్తారా? ఇంట్లో పెట్టుకొని నువ్వు అలా ఉండాలి అప్పు చేసేస్తావా? ନାହିଁ କହିବ ନା, ତାକୁ ଘରେ ବସେଇକି ଆମେ ଯାଇକି ବାହାରକୁ ବାକି କରିକି ତାକୁ ଦବୁ। కానీ దావీదులో ఉన్న ప్రేమ చూడండి। କିନ୍ତୁ ଦାଉଦଙ୍କ ଠାରେ ଯୋଉ ପ୍ରେମ ଥିଲା, ఆ ప్రేమని ఏ విధంగా వాళ్ళ పక్షమున చూపిస్తున్నాడు। ଆଉ ସେ ପ୍ରେମ ସେ 400 ଲୋକଙ୍କ ପାଇଁ ସେ କେମିତି ପ୍ରେମ ପ୍ରକାଶିତ କଲେ? వారందరినీ కూడా కూడబెట్టి ସମସ୍ତଙ୍କୁ ଏକତ୍ରିତ କଲେ, వాళ్ళతో ఉంటూ ତାଙ୍କ ସହିତ ରହିଲେ, అప్పుడు వాళ్ళకి అధిపతి అయి ଋଣଗ୍ରସ୍ତ ଲୋକମାନଙ୍କର ଅଧିପତି ସେନାପତି ହେଲେ। వాళ్ళు వాళ్ళ దగ్గర ఉంచుకొని ସେ ତାଙ୍କ ପାଖକୁ ସେମାନଙ୍କୁ ରଖିଲେ। వారు అదోలా గృహంలో నుంచి అక్కడ అన్ని జనుడైన రాజు దగ్గరికి వచ్చాడు। ସେ ଅଦୁଲ୍ଲାମ ଗୁମ୍ଫାରୁ ବାହାରିକି ଆସିକି ବିଜାତି ରାଜା ପାଖକୁ గଲେ। వచ్చి అంటున్నాడు, నా దేవుడు ఇంతవరకు నా జీవితంలో ఏమీ చెయ్యలేదు, ମୋ ପରମେଶ୍ୱର ମୋ ଜୀବନରେ କିଛି କରିନାହାନ୍ତି। నేను ఆయన ఆశీర్వాదం ఇచ్చినంత వరకు నేను కనిపెట్టలేను, ସେ ମୋତେ ଆଶୀର୍ବାଦ କରିବା ପର୍ଯ୍ୟନ୍ତ ମୁଁ ନିରୀକ୍ଷଣ କରିବି, ଅପେକ୍ଷା କରିବି, నేను కనిపెట్టలేను ମୁଁ ଅପେକ୍ଷା କରିବି అంటున్నాడు। ଆଉ କହୁଛନ୍ତି, మా నాన్నగారిని అమ్మగారిని ମୋ ବାପା ଓ ମୋର ମା నేను వచ్చినంత వరకు, నా దేవుడు దీవించినంత వరకు మీరు రాజుగారు నా తండ్రిని తల్లిని పోషించండి। ରାଜାଙ୍କୁ କହୁଛନ୍ତି, ମୁଁ ଆସିବା ପର୍ଯ୍ୟନ୍ତ ମୋର ପିତା ମାତାଙ୍କୁ ତମେ ପୋଷଣ କର, ଖାଇବାକୁ ଦିଅ। ఇప్పుడు మనం చూద్దాం, ଏବେ ଆମେ ଦେଖିବା తల్లి తండ్రులు బిడ్డలను కనుక్కుంటారు, బిడ్డల పట్ల ప్రేమని వరపోస్తారు, ప్రేమతో చూస్తారు। ବାପା ମା ମାନେ ପିଲାମାନଙ୍କୁ ଜନ୍ମ ଦେଇକି ତାଙ୍କର ଲାଳନ ପାଳନ କରନ୍ତି, ତାଙ୍କୁ ପ୍ରେମ କରନ୍ତି, ସ୍ନେହ କରନ୍ତି। కానీ ఈ రోజు మనము తల్లిదండ్రుల్ని పెద్ద దిగిన తర్వాత, వివాహం అయిన తర్వాత తల్లిదండ్రుల్ని చూస్తున్నామా? କିନ୍ତୁ ଆଜି ଦିନରେ ଆମେମାନେ ବଡ ହେଇଗଲା ପରେ, ବାହାଘର ହେଇଗଲା ପରେ ବାପା ମା ମାନଙ୍କୁ
ମାନଙ୍କୁ ଆମେ ଠିକ ଲାଳନ ପାଳନ କରିପାରୁଛୁ କି? తల్లిదండ్రులు హత్తుకుంటున్నామా? ବାପା ମା ମାନଙ୍କୁ ଆମେ ଆଦର କରୁଛୁ କି? వృద్ధాప్యంలో వాళ్ళని మనము సేవిస్తున్నామా? ବୃଦ୍ଧ ଅବସ୍ଥାରେ ତାଙ୍କୁ ଆମେ ସେବା କରିପାରୁଛୁ କି? వాళ్ళు ఏమి కావాలన్నా పెడుతున్నామా? ସେ କଣ ଚାହିଁଲେ କଣ ମାଗିଲେ ଆମେ ଦେଇପାରୁଛୁ କି? చూడండి నా ప్రియబిడ్డలారా, ఇక్కడ వాక్యం ఏంటో, దావీదు, చదువు లేని దావీదు, ఏలుముద్ర కలిగిన దావీదు ఇశ్రాయేలు ప్రజలకి రాజుగా చేశాడంటే కారణం ఏంటి? దేవుడు. ଆଉ ଦାଉଦଙ୍କର କିଛି ବିଦ୍ୟା ନଥିଲା, ପାଠ ପଢି ଜାଣିନଥିଲେ, କିନ୍ତୁ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଉପରେ ଗୋଟେ ରାଜା ପରେ ନିଯୁକ୍ତ କଲେ ପରମେଶ୍ୱର। ତାର ଉଦ୍ଦେଶ୍ୟ କଣ ଥିଲା? దావీదులో దేవుడు ఏం చూశాడు? ଦାଉଦଙ୍କ ଠାରେ ପରମେଶ୍ୱର କଣ ଦେଖିଲେ? దావీదులో ఏ పరిశుద్ధతని చూశాడు? ଦାଉଦଙ୍କ ଠାରେ କି ପବିତ୍ରତା ଦେଖିଲେ? దావీదులో ఏ మంచితనము దేవుడు చూశాడు? ପରମେଶ୍ୱର ଦାଉଦଙ୍କ ଠାରେ କୌଣସି ଉତ୍ତମତା ଦେଖିଲେ? ఒక్క రోజు కాదు, 2 రోజులు కాదు, 18 సంవత్సరములు కనిపెట్టాడు రాజు కాడానికి దావీదు. ଦାଉଦ ଗୋଟେ ବର୍ଷ ନୁହଁ, 2 ବର୍ଷ ନୁହଁ, ପ୍ରାୟ 18 ବର୍ଷ ଅପେକ୍ଷା କଲେ ରାଜା ହେବା ପାଇଁ। మనం ఏం చేస్తాం? చదువుకొని ఇంట్లో కూర్చుంటాం, ଆମେମାନେ ପାଠ ପଢିକି ଘରେ ରହିଥାଉ, ఉద్యోగం ఉండదు, ଚାକିରି ନଥିବ, ఉద్యోగానికి ఒక ప్రయత్నం చేస్తాం, ଚାକିରି ପାଇଁ ଚେଷ୍ଟା କରିଥାଉ, చేసి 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 ఇసుకుపోతాం। ଆଉ ଚାକିରି ପାଇଁ ଚେଷ୍ଟା କରି କରି ବହୁତ ଥର ଆମେ ବିରକ୍ତି ହେଇଯାଇଥାଉ। ఉద్యోగం ఎందుకు? ప్రార్థన। ଆଉ ଚାକିରି ପାଇଁ ଆମେ ଅଧିକ ପ୍ରାର୍ଥନା ବି କରିଥାଉ। ఎందుకు మనకి ఒక ఆరాధనకి వెళ్ళాలి? దేవుడు నా జీవితంలో ఏం చేశాడు అనే ప్రశ్న మన జీవితంలో వచ్చేస్తుంది। ଆମ ଜୀବନରେ ଏମିତି ପ୍ରଶ୍ନ ଆସିଯାଉଛି ଯେ ପରମେଶ୍ୱର କଣ କଲେ, କାହିଁକି ମୁଁ ଚର୍ଚ୍ଚ ଯିବି, କାହିଁକି ମନ୍ଦିରକୁ ଯିବି ବୋଲି ଏହି ପ୍ରଶ୍ନ ଆମ ଭିତରକୁ ଆସିଯାଉଛି। అనేక సార్లు మనము దేవుని మీద ఇసుకుపోతాం, ଅନେକ ଥର ଆମେ ପରମେଶ୍ୱରଙ୍କ ଉପରେ ବିରକ୍ତି ହେଇଯାଇଥାଉ। అనేక సార్లు మన జీవితంలో ఆశీర్వాదం లేకపోతే, ଅନେକ ଥର ଆମ ଜୀବନରେ ଆଶୀର୍ବାଦ ନଥିବ, మన జీవితంలో మన బ్రతుకు మారిపోతే, ଆମ ଜୀବନ ଯଦି ପରିବର୍ତ୍ତନ ହୋଇନଥାଏ, మనం సమస్యలో ఉంటే, ଆମେ ସମସ୍ୟାରେ ଥିଲେ, మనం అనేక సార్లు దేవుని విడిచిపెట్టే దినాలు ఉన్నాయి। ଅନେକ ଥର ଆମେ ପରମେଶ୍ୱରଙ୍କୁ ତ୍ୟାଗ କରିବାର ଦିନ ଅଛି। కానీ దావీదు అయితే ఇస్సకాక ప్రార్థన చేస్తున్నాడు। କିନ୍ତୁ ଦାଉଦ କଣ କଲେ? ବିରକ୍ତି ନ ହୋଇକି ସବୁଦିନ ପ୍ରାର୍ଥନା କରୁଥିଲେ। ఆయన వారి దేశముని విడిచిపెట్టాడు, ସେ ତାଙ୍କ ଦେଶକୁ ଛାଡ଼ିଦେଲେ, వారి ప్రాంతమును విడిచిపెట్టాడు, ତାଙ୍କ ଅଞ୍ଚଳ ଛାଡ଼ିଦେଲେ, వారి కుటుంబాన్ని విడిచిపెట్టాడు, ତାଙ୍କର ସ୍ୱଜନକୁ వారి ଛାଡ଼ିଦେଲେ, బంధువులను విడిచిపెట్టాడు। ତାଙ୍କର ବନ୍ଧୁମାନଙ୍କୁ ଛାଡ଼ିଦେଲେ। వాడు అదోల గృహంలో అడవిలో ఉన్నాడు ఒంటరిగా। ଅଦୁଲମ ଗୁମ୍ଫାରେ ଆଉ ପ୍ରାନ୍ତରରେ ସେ ଏକା ଥିଲେ। దావీదుకి 80 అన్నదమ్ములు, ଦାଉଦଙ୍କର 8 ଜଣ ଭାଇ ଅଛନ୍ତି, 7 ఉద్యోగంలో ఉన్నారు, 3 ଜଣ ଚାକିରି କରୁଛନ୍ତି, 3 సిపాయిలు అయి ఉన్నారు, ଆଉ 3 ଜଣ ସୈନିକ ଅଛନ୍ତି, 3 ఏదో వ్యవసాయం ଆଉ చేసుకుంటున్నారు। 3 ଜଣ ବ୍ୟବସାୟ କରୁଛନ୍ତି। కష్టాలు పడని చిన్నవాడైన దావీదు ఇబ్బందుల్లో ఉన్న తల్లిని తండ్రిని హత్తుకున్నాడు। ଶେଷରେ ଦାଉଦ ତାଙ୍କର ସମସ୍ୟା ଥିଲେ ମଧ୍ୟ, ଦୁଃଖରେ ଥିଲେ ମଧ୍ୟ ବାପା ମା ମାନଙ୍କୁ ଆଦର କରୁଥିଲେ, ସେବା କରୁଥିଲେ। సౌలు తరిమినప్పటికీ, ସାଉଲ ତାକୁ ଗୋଡଉଛନ୍ତି, సౌలు తరిమినప్పటికీ తల్లిదండ్రులు వాళ్ళ అన్ని దగ్గరికి పంపించలేదు। ଆଉ ସାଉଲ ଗୋଡେଇଲେ, ବାପା ମା ମାନେ ତାଙ୍କୁ କହିନାହାନ୍ତି ତମେ ଭାଇ ପାଖକୁ ପଳାଅ ବୋଲି କହିନାହାନ୍ତି। కానీ తల్లిదండ్రులు అంటారు, బాబు చిన్నోడు నువ్వు ఎక్కడ ఏ శ్రమంలో ఉన్నా, కష్టాల్లో ఉన్నా నీతోనే మేము ఉంటామంటున్నారు తల్లిదండ్రులు। ବାପା ମା କହୁଛନ୍ତି ତମେ ଯୋଉଠି ଥିଲେ ମଧ୍ୟ, କଷ୍ଟରେ ସମସ୍ୟାରେ ଯୋଉଠି ଥିଲେ ମଧ୍ୟ ବାପା ମା ମାନେ ତାଙ୍କ ସହିତ ରହିବେ ବୋଲି। బాబు నువ్వు చిన్నోడు, నిన్ను విడిచిపెట్టాం మేము, କାହିଁକି ମାନେ ତମେ ଛୋଟ ପୁଅ, ସବୁଠୁ ଛୋଟ, ତମକୁ ଆମେ ଛାଡିବୁନୁ, మేము వృద్ధాప్యంలో నిన్ను కనుక్కున్నాం, ଆମେ ବୃଦ୍ଧ ଅବସ୍ଥାରେ ତମକୁ ଜନ୍ମ ଦେଇଛୁ, నీకు మాత్రం విడిచిపెట్టాం। ତମକୁ ଆମେ ଛାଡିବୁନୁ। ఇప్పుడు చూడండి, తల్లిని తండ్రిని సంపాదించిన బిడ్డలు దీవించబడతారు। ଏବେ ଦେଖନ୍ତୁ, ବାପା ମା ମାନଙ୍କୁ ଯୋଉମାନେ ସମ୍ମାନ କରନ୍ତି, ସମାଧାନ କରନ୍ତି, ସେମାନେ ଆଶୀର୍ବାଦ ପାଇବେ। ఎందుకు అనగా కుమారుడికి ఉద్యోగం లేకపోయినా, ఆ కుమారుడు అడవిలో ఉన్నా, సౌలు తరుముతూ ఉన్నా, తన తల్లిదండ్రికి లోటు లేకుండా పోషిస్తున్నాడు। ଆଉ ଭାଇମାନେ ଆଉ ଶତ୍ରୁମାନେ ଦାଉଦଙ୍କୁ ଗୋଡଉଛନ୍ତି, ଆଉ ସେ ଜଙ୍ଗଲରେ ଅଛନ୍ତି, ତାଙ୍କର ଚାକିରି ନାହିଁ, କିଛି ନାହିଁ, କିନ୍ତୁ ବାପା ମା ମାନଙ୍କୁ ସେ ଲାଳନ ପାଳନ କରୁଛନ୍ତି। ఇక్కడ మనం చూద్దాం, వినండి ప్రియమిత్రులారా, ଈଶ୍ୱରଙ୍କ ମଣ୍ଡଳୀ ଦେଖିବା ଆମେ, అక్కడ సౌలు ఇక్కడ ఉన్నాడు, దావీదు ఇక్కడ ఉన్నాడని సౌలుకు తెలగా సౌలు దావీదు దగ్గరికి రావడానికి ప్రయత్నం చేశాడు। ସାଉଲ ଯେତେବେଳେ ଜାଣିଲେ ଦାଉଦ ଏଇ ଗୁମ୍ଫାରେ ଅଛି, ସେତେବେଳେ ସାଉଲ ଚେଷ୍ଟା କଲେ ମୁଁ ଦାଉଦଙ୍କ ପାଖକୁ ଯିବି ବୋଲି। ఆ కింద మాటలో చదవండి, ପଢିବା ବାକ୍ୟ ଶେଷରେ ଲେଖା ହେଇଛି, 3వ వచనం, 3 ପଦ।
దావీదు అక్కడి నుండి బయలుదేరి మోయాబీలో మిస్పాకు వచ్చి, దేవుడు నాకేమి చేయనదని నేను తెలుసుకున్నంత వరకు నా తల్లిదండ్రులు వచ్చి నీ యొద్ద ఉండనిమ్మని మోయాబీ రాజుతో మనవి చేసెను. ఆయన యొద్దకు మరియు ప్రవక్తయకు వచ్చి కొండలలో ఉండగా యోధా దేశమునకు పారిపోమని దావీదుతో చెప్పినందున దావీదు పోయి ఆరాపు అడవిలో చచ్చెను. ఇప్పుడు ఎక్కడ ఉన్నాడు? ఏ ప్రవక్త వచ్చాడు? గాదు అనే ప్రవక్త వచ్చాడు. ప్రవక్తకు గాదు వచ్చాడు. భవిష్యత్ భక్త గాద్ ଆସିଲେ ଦାଉଦଙ୍କ ନିକଟରେ. ఇదిగో సౌలుకు తెలిసిపోయింది, దావీదు నువ్వు ఇక్కడ ఉన్నావని, నిన్ను చంపడానికి వస్తున్నాడు. ସାଉଲ ଜାଣିଗଲେ, କହୁଛନ୍ତି ସାଉଲ ତମ ନିକଟକୁ ଆସୁଛନ୍ତି କାରଣ ସେ ତମକୁ ମାରିଦେବେ. కానీ నువ్వు ఇక్కడి నుంచి సీముహాము అరణ్యమునకు వెళ్ళిపో, అక్కడ తాగు. ସେଠି କହୁଛନ୍ତି ଭବିଷ୍ୟତ ବକ୍ତା, ଆଉ ସିମ୍ ଆମ୍ ନାମକ ଅଞ୍ଚଳକୁ ତମେ ପଳାଅ, ତମେ ବଞ୍ଚିଯିବ. ఇప్పుడు తల్లిదండ్రుల్ని ముసలోల్ని ఎక్కడ పెట్టాడు? ଆଉ ତାଙ୍କର ବାପା ମା ମାନଙ୍କୁ କୋଉଠି ରଖିଲେ? ఆ అడవిలోకి అరణ్యంలోకి వెళ్తే భయంకరమైన చలి. ଆଉ ସେ ଅରଣ୍ୟ ମଧ୍ୟକୁ ଗଲେ, ସେ ଜଙ୍ଗଲ ମଧ୍ୟକୁ ଗଲେ ଭୟଙ୍କର ଶୀତ ଅଛି. ఆ చలిలో ముసలోని చంపియాలి. ଆଉ ସେ ଶୀତରେ ବୁଢା ବୁଢୀ ଲୋକଙ୍କୁ ଆସି ମାରିଦେବେ, ସେ ଶୀତରେ ମରିଯିବେ. ఆ దేశంలో అన్ని చెడులైన రాజు ఉన్నాడు. ସେ ଦେଶରେ ବିଜାତିର ଜଣେ ରାଜା ଅଛନ୍ତି. ఆ రాజు దగ్గరికి వెళ్ళి మనవి చేస్తున్నాడు. ସେ ରାଜାଙ୍କ ପାଖକୁ ଯାଇକି ବିନତି କରୁଛନ୍ତି, ప్రభువా, ఇంతవరకు రాజుగారు ఎంతవరకు నా జీవితంలో దేవుడు ఏ మేలు చేసినో నేను ఎదురు చూస్తున్నాను. ସେ କହୁଛନ୍ତି ଏ ପର୍ଯ୍ୟନ୍ତ ପରମେଶ୍ୱର ମୋ ଜୀବନରେ ଯାହା ମଙ୍ଗଳ କରିଛନ୍ତି ତା ପାଇଁ ମୁଁ ଅପେକ୍ଷା କରିଛି. నా తల్లిదండ్రులు వచ్చి మీ యొద్ద నిండు ఇవ్వమని మోయాబీ రాజుతో మనవి చేశాడు. ସେ ମୋୟାବ ଦେଶସ୍ଥ ରାଜାଙ୍କ ସହିତ ବିନୟ କଲେ. ఇప్పుడు మనము ఏదైనా సమస్య వస్తే, కష్టాలు వస్తే తల్లిదండ్రుల్ని మనం చూస్తామా? ବର୍ତ୍ତମାନ ପ୍ରଶ୍ନ ହଉଛି, ଯଦି ଆମର କଷ୍ଟ ଆସିବ, ଆମର ଖାଇବା ନଥିବ, ଆମର ଦୁଃଖ ସମସ୍ୟା ଆସିବା ସମୟରେ ଆମେମାନେ କଣ ବାପା ମା ମାନଙ୍କୁ ଦେଖିପାରିବା କି? మన జీవితంలో ప్రశ్న, ଆମ ଜୀବନରେ ଏ ପ୍ରଶ୍ନ. మనం ఎంతమందిని తల్లిదండ్రుల్ని వృద్ధాప్రాయంలో హత్తుకుంటున్నాం? ଆମମାନଙ୍କ ଭିତରୁ କେତେ ଲୋକ ବୃଦ୍ଧ ଅବସ୍ଥାରେ ଥିବା ବାପା ମା ମାନଙ୍କୁ ଆଦର କରୁଛୁ, ସେବା କରୁଛୁ? మన తల్లిదండ్రుల్ని మనం పోషిస్తున్నాం. ଆମର ପିତା ମାତାଙ୍କୁ ଆମେ ଲାଳନ ପାଳନ କରିପାରୁଛୁ. ఒక 4-5 కొడుకులుంటే, ଯଦି 4 ଜଣ 5 ଜଣ ପୁରୁଷ ପୁଅ ପିଲା ଅଛନ୍ତି ବାପା ମାଙ୍କର, నేనంటాను మా తమ్ముడు ఉన్నాడు, మా అమ్మని చూస్తున్నాడు. ଆଉ ସେ ମୋ ବାବା କହୁଛନ୍ତି ଯେ ମୋ ଭାଇ ଅଛନ୍ତି, ମୋ ଛୋଟ ଭାଇ ଅଛନ୍ତି. ఇంకొక తమ్ముడు అంటున్నాడు, ఇంకొక అన్నయ్య ఉన్నాడు, మా అమ్మ నాన్నని చూస్తాడు. ଆଉ ଜଣେ ସାନ ଭାଇ କହୁଛି, ନା ନା ମୁଁ ନଥିଲେ କଣ ମୋ ପଛରେ ଆଉ 3 ଭାଇ ଅଛନ୍ତି, ସେମାନେ ଦେଖିବେ. ఇలాగంటూ ముసలమ్మని ముసలాడిని విడిచిపెడుతున్నామా? ଏମିତି କହିକି ସେ 4-5 ଜଣ ସମସ୍ତେ ବାପା ମା ମାନଙ୍କୁ ଛାଡି ଦଉଛନ୍ତି. కానీ తల్లిదండ్రులు మనల్ని కన్నారు కాబట్టి వాళ్ళు ఎప్పుడు కూడా బిడ్డల పట్ల క్షేమమే కోరుతారు. ଆଉ ବାପା ମା ମାନେ ଆମକୁ ଜନ୍ମ ଦେଇଥିବା ହେତୁ ସଦାବେଳେ ଆମ ମାନଙ୍କ ପ୍ରତି ସେ ମଙ୍ଗଳ ଚାହାନ୍ତି. కొడుకుకి బాగోపోయినా ఎంతో ఆతృత తల్లిదండ్రులకి. ପୁଅକୁ ଯଦି ଦେହ ଖରାପ ଥିବ ତାହେଲେ ବାପା ମା ମାନଙ୍କର କେତେ ଆଉ ଆଗ୍ରହ ଥାଏ, କେତେ ଦୁଃଖ ଥାଏ ମନରେ. ఒక కూతురు జీవితం బాగుపడలేదు, భర్త సరిగ్గా చూడలేదంటే ఎంతో కుంగిపోతారు తల్లిదండ్రులు. ଯଦି ବାପା ମା ମାନଙ୍କର ଝିଅ ଯଦି ବାହା ହେଇକି ଯାଇଛି, ତାଙ୍କର ପରିବାର ନଷ୍ଟ ହେଇଯାଇଛି, ତାହେଲେ ଝିଅ ପ୍ରତି କେତେ ଦୁଃଖ କରିବେ. ఎందుకంటే తల్లిదండ్రులే దైవము బిడ్డలకి. ଆଉ ପିଲାମାନଙ୍କ ସନ୍ତାନ ମାନଙ୍କ ପାଇଁ ବାପା ମା ହଉଛନ୍ତି ଗୋଟେ ପରମେଶ୍ୱର ଅଟନ୍ତି ତାଙ୍କ ପାଇଁ. తల్లిదండ్రులని ఎవరైతే బాగా చూస్తారో, తల్లిదండ్రులు వృద్ధాప్రాయంలో ఎవరైతే హత్తుకుంటారో, ଯେଉଁ ଲୋକ ବୃଦ୍ଧ ଅବସ୍ଥାରେ ବାପା ମା ମାନଙ୍କୁ ସମାଧାନ କରିବେ, ସେବା କରିବେ, వారిని దేవుడు ఎప్పుడు ఎన్నడూ విడిచిపెట్టడు. ସେମାନଙ୍କୁ ପ୍ରଭୁ କେବେ ବି ଛାଡ଼ିବେନି, ତାଙ୍କୁ ସଦାବେଳେ ଆଶୀର୍ବାଦ କରିବେ. ఆశీర్వాదములు ఆలస్యం అవ్వచ్చు, కానీ ଆଶୀର୍ବାଦ ବିଳମ୍ବ ହେଇପାରେ, దేవుని ఆశీర్వాదములు ఆలస్యం కావు. କିନ୍ତୁ ଈଶ୍ୱରଙ୍କ ଆଶୀର୍ବାଦ କେବେ ବି ଆଉ ବିଳମ୍ବ ହେଇପାରେ ନାହିଁ. దేవుడు దీవిస్తాడు. ପରମେଶ୍ୱର ଆଶୀର୍ବାଦ କରିବେ. నమ్మకం కలిగిన వాడు దీవిస్తాడు. ଯୋଉମାନେ ବିଶ୍ୱସ୍ତ ଅଛନ୍ତି ସେମାନଙ୍କୁ ଆଶୀର୍ବାଦ କରିବେ. ఎవరైతే తల్లిదండ్రుని దైవముగా పూజిస్తారో,
କରିବେ, ఎవరైతే తల్లిదండ్రుల మాటకి విధేయత కలిగి ఉంటారో, ଯେଉଁ ଲୋକ ବାପା ମାଙ୍କର କଥାକୁ ବଶୀଭୂତ ହୁଅନ୍ତି, ఎవరైతే తల్లిదండ్రుల మాటకు లోబడతారో, ଯେଉଁ ଲୋକ ବାପା ମାଙ୍କ କଥା ବାଧ୍ୟ ହୁଅନ୍ତି, ఆ బిడ్డలని ఉన్నతమైన శిఖరానికి ఎక్కిస్తాడు దేవుడు. ସେହି ସନ୍ତାନ ମାନଙ୍କୁ ପରମେଶ୍ୱର ଗୋଟେ ଉନ୍ନତ ଶିଖରକୁ ପ୍ରଭୁ ଚଢେଇବେ। నా ప్రియ సంగమా, ଈଶ୍ୱରଙ୍କ ମଣ୍ଡଳୀ, నా యవ్వన బిడ్డలా, ମୋ ଯୁବକ ମାନେ ଯୁବତୀ ମାନେ, దేవుడు నీ జీవితంలో మేలు చేయాలంటే, ଈଶ୍ୱର ଯଦି ତମ ଜୀବନରେ ଅଦ୍ଭୁତ କାର୍ଯ୍ୟ କରିବା ପାଇଁ దేవుడు నీ ଚାହୁଁଛ, జీవితంలో ఆశీర్వాదములు కావాలంటే, ତମ ଜୀବନରେ ଆଶୀର୍ବାଦ ହେବାକୁ ଚାହୁଁଛ, మిమ్మల్ని ఉన్నతమైన శిఖరానికి ఎక్కించాలంటే, ଆଉ ତମେ ଉନ୍ନତ ଶିଖରକୁ ପହଞ୍ଚିବା ପାଇଁ ଚାହୁଁଛ, దైవం యేసు ప్రభు కనపడలేదు కానీ, ଆଉ ପ୍ରଭୁ ଯୀଶୁଙ୍କୁ ଆମେ ଦେଖିନୁ, కానీ నేను కన్నా తల్లిదండ్రులు నీ ముందున్నా, କିନ୍ତୁ ଆମକୁ ଜନ୍ମ ଦେଇଥିବା ବାପା ମା ମାନେ ଆମମାନଙ୍କ ସାମ୍ନାରେ ଅଛନ୍ତି। వారే దైవములు. ସେମାନେ ହଉଛନ୍ତି ଈଶ୍ୱରଙ୍କର ପୁତ୍ର, ଈଶ୍ୱରଙ୍କର ସନ୍ତାନ। వారిని నువ్వు ప్రేమించినప్పుడే, ସେମାନଙ୍କୁ ଆମେ ପ୍ରେମ କରିବାକୁ ପଡିବ, వారిని నువ్వు ప్రోత్సహించినప్పుడే ସେମାନଙ୍କୁ ଆମେ ଲାଳନ ପାଳନ କରିବାକୁ ପଡିବ। నీ కుటుంబంలో ఆశీర్వాదములు ఉంటాయి. ସେତିକି ବେଳେ ହିଁ ଆମ ପରିବାରରେ ଆଶୀର୍ବାଦ ରହିଥାଏ। దావీదు అదే తన తల్లిదండ్రులు విడిచిపెట్టలేదు. ସେଥିପାଇଁ ଦାଉଦ ତାଙ୍କର ପିତାମାତାଙ୍କୁ ତ୍ୟାଗ କଲେ ନାହିଁ। ఎందుకు? దావీదు దేవుని యందు భయభక్తులు కలిగినట్టు వాడు. କାହିଁକି ଦାଉଦ ଈଶ୍ୱରଙ୍କଠାରେ ଭୟ ଭକ୍ତି କରୁଥିଲେ? దావీదు దేవునిని ఆసక్తి కలిగి హత్తుకునేవాడు. ଦାଉଦ ପରମେଶ୍ୱରଙ୍କ ଆଗ୍ରହ ସହିତ ସେବା କରୁଥିଲେ। దావీదు దేవుణ్ణి స్తుతించకుండా ఉండలేదు. ଦାଉଦ ସଦାବେଳେ ପରମେଶ୍ୱରଙ୍କର ସ୍ତୁତି ପ୍ରଶଂସା କରୁଥିଲେ। అందుకనే దావీదు మీద దేవుని ఆత్మ ఉంది. ସେହି କାରଣ ଯୋଗୁଁ ଦାଉଦଙ୍କ ଉପରେ ପବିତ୍ର ଆତ୍ମା ତାଙ୍କର ଅଭିଷେକ ଅଛି। ఆ దేవుని ఆత్మ తనలో ఉండబట్టికే తన తల్లిదండ్రుల్ని హత్తుకున్నాడు. ଆଉ ଈଶ୍ୱରଙ୍କର ଆତ୍ମା ତାଙ୍କ ଉପରେ ଥିବା ଯୋଗୁଁ ସେ ବାପା ମା ମାନଙ୍କୁ ସେବା କରିପାରୁଛନ୍ତି। దేవునికి స్తోత్రం. ଈଶ୍ୱରଙ୍କର ମହିମା ହଉ। హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. హల్లెలూయా। చూద్దాం. అంతేకాదు దావీదు ఎటువంటి సాక్ష్యం కలిగి ఉన్నాడో చూద్దాం. ଦାଉଦଙ୍କର ସାକ୍ଷ୍ୟ କଣ ଥିଲା ଆମେ ଦେଖିବା। దేవునికి స్తోత్రం కలుగుగా. హల్లెలూయా. మొదటి సమూయేలు గ్రంథము 29వ అధ్యాయము మొదటి వచనాలు చదువుతాం. ପ୍ରଥମ ସାମୁଏଲ చదవాలమ్మా. 29 ପର୍ବ ପ୍ରଥମ ପଦ ପଢିବା। మొదటి సమూయేలు గ్రంథము 29వ అధ్యాయము మొదటి వచనాలు. అంతలో ఆ. ఫిలిష్తీయులు ఆ. దండెత్తిపోయి ఆ, అఫెకుల దిగి ఉంటుంది. ఆ, ఇశ్రాయేలీయులు ఇశ్రాయేలులోని జైలు దగ్గర దిగి ఉంటుంది. ఆ. ఫిలిష్తీయులు సర్దారుల తమ సైన్యమును 100 మందిగాను 1000 మందిగాను. ఆగమ్మా, 5వ వచనం చదువుతాం. అదే 29:5. సౌలు 1000 కొలదిని, దావీదు 10,000 కొలదిని హతము చేసెను. వారు నాట్యమాడుచు గాన ప్రతిగానములు చేయుచు పాడిన దావీదు ఇతడే కాడా అని ఆయనతో చెప్పి, కాబట్టి ఆకీషు దావీదుని పిలిచి, యెహోవా జీవము తోడు, నీవు నిజముగా యథార్థ పరుడువై దొండులో నీవు నాతో కూడా సంచరించుట నా దృష్టికి అనుకూలముగా నీవు నా యొద్దకు వచ్చిన దినము నుండి నేటి నుండి నాటి వరకు నీ యందు ఏ దోషమును నాకు కనపడలేదని సర్దారులు ఎదుట చెప్పారు. చప్పటి పట్టండి ఒకసారి. ଏଇଟା କି ସେଇ ଦାଉଦ ନୁହେଁ ଯାହାର ବିଷୟ ଲୋକମାନେ ନୃତ୍ୟ କରୁ କରୁ ପରସ୍ପର ଗାନ କରିକି କହିଥିଲେ, ସାଉଲ ବଧ କଲେ ସହସ୍ର ସହସ୍ର, ଦାଉଦ ବଧ କଲେ ଅୟୁତ ଅୟୁତ। ଏଥିରେ ଅକିଶ ଦାଉଦଙ୍କୁ ଡାକି କହିଲା, ସଦାପ୍ରଭୁ ଜୀବିତ ଥିବା ପ୍ରମାଣେ ତୁମେ ସରଳ ଲୋକ ଓ ମୋ ସହିତ ସୈନ୍ୟ ସାମନ୍ତ ମଧ୍ୟରେ ତୁମର ଗମନାଗମନ ମୋ ଦୃଷ୍ଟିରେ ଉତ୍ତମ, କାରଣ ତୁମେ ମୋ କତିକି ଆସିବା ଦିନଠାରୁ ଆଜି ପର୍ଯ୍ୟନ୍ତ ତୁମଠାରେ କୌଣସି ମନ୍ଦତା ପାଇନାହିଁ, ତଥାପି ଅଧିପତି ମାନଙ୍କ ଦୃଷ୍ଟିରେ ତୁମେ ଉତ୍ତମ ନୁହଁ। ఇప్పుడు ఏమంటున్నాడు? ఆకీసు రాజు ఒక అన్యజనుడు రాజు, దావీదు రాజు కాలేదు. ఆ మోయాబీ దేశములకు వెళ్ళిపోయాడు. ఈ 400 మందిని తీసుకొని ఆ దండులో ఆ జనులతో విరోధులతో కలిసి జీవిస్తున్నప్పుడు ఆకీసు రాజు ఫిలిష్తీయులతో
చెప్తున్నాడు. ଦାଉଦ ତାଙ୍କ 400 ଲୋକଙ୍କ ସହିତ ମୋୟାବ ଦେଶକୁ ଗଲା ପରେ ଆକିସ ରାଜାଙ୍କ ନିକଟରେ ସାକ୍ଷ୍ୟ ଦେଇକି ଦାଉଦ କହୁଛନ୍ତି. ఏమని చెప్తున్నాడు ఇక్కడ? କଣ କହୁଛନ୍ତି చూద్దాం. ଦେଖିବା. 5వ వచనం, సౌలు వేల కొలది దావీదు 10 వేల కొలది హతము చేసెను. వారు నాట్యమాడుచు గాన ప్రతిగానములు చేయుచు పాడుచు దావీదు ఇతడే కడ అని వాడితో చెప్పి, కాబట్టి ఆకీషు దావీదును పిలిచి, యెహోవా జీవము తోడు, నీవు నిజముగా యథార్థపరుడవై ఉన్నావు. କହୁଛନ୍ତି ସଦାପ୍ରଭୁ ଜୀବିତ ଥିବା ପ୍ରମାଣେ ତୁମେ ସରଳ ଲୋକ. ఎటువంటి వాడమ్మా? ଦାଉଦ କି ପ୍ରକାର ଲୋକ ଥିଲେ? యథార్థపరుడు. ଯଥାର୍ଥ ଲୋକ ବା ସରଳ ଲୋକ. సరళ లోకం అంటే సరళమైన మనిషి, ఏ దోషము లేనట్టి వాడు. ସରଳ ଲୋକ ମାନେ କୌଣସି ତାଙ୍କଠାରେ କପଟ ନାହିଁ, ଦୋଷ ନାହିଁ, ଆଉ ଯଥାର୍ଥ ବ୍ୟକ୍ତି. ఆకీషు రాజు అన్ని జనుడు ఒక దావీదు గురించి, నీవు యథార్థపరుడివి, యెహోవా జీవము తోడు. ଗୋଟେ ବିଜାତି ଦେଶର ରାଜା ଆକିସ ରାଜା କହୁଛନ୍ତି ଦାଉଦଙ୍କୁ, ତମେ ଜଣେ ସରଳ ଲୋକ. మనలో యథార్థత ఉందా? ଆମଠାରେ କଣ ସରଳତା ଅଛି କି? ఉన్నదా యథార్థత? ସରଳତା ଅଛି କି ଆମଠାରେ? ఆడవాళ్ళు ఒక మాట చెప్తాను, జాగ్రత్త వినండి. స్త్రీలకు మన కోపడి సొంత. మండిపోయి పళ్ళు కొరిచినా పర్లేదు, నేను చెప్పడానికి మాను, వినండి. ప్రియమిత్రులారా, దావీదును గురించి ఒక ఆకీషు రాజు అన్ని జనుడు, యెహోవా జీవము తోడు, నీలో నేను యథార్థత చూస్తున్నాను. ଆଉ ଜଣେ ରାଜା କହୁଛନ୍ତି ଦାଉଦଙ୍କ ବିଷୟରେ, ତୁମଠାରେ ମୁଁ ସରଳତା ଦେଖୁଛି. ఈ రోజు మనలో యథార్థత ఉందా? యథార్థవంతులను దేవుడు దీవిస్తాడు. ପରମେଶ୍ୱର ସରଳ ଲୋକଙ୍କୁ ଆଶୀର୍ବାଦ କରିବେ. యథార్థవంతులను దేవుడు దీవిస్తాడు. ସରଳ ଲୋକଙ୍କୁ ପରମେଶ୍ୱର ଆଶୀର୍ବାଦ କରିବେ. నేను ఒక ప్రశ్న అడుగుతాను, మీకు సమాధానం చెప్పండి. ଗୋଟେ ପ୍ରଶ୍ନ ପଚରାଉଛି, ତମେ ଉତ୍ତର କୁହ. వాడు అక్కడ ఇన్స్టిట్యూట్ లో చదువుతున్నాడు కుర్రాడు. ଆଉ ଗୋଟେ ଯୁବକ ଇନଷ୍ଟିଚ୍ୟୁଟ ଅନୁଷ୍ଠାନରେ ପାଠ ପଢୁଛି. వాడికి ఇక్కడ చిలుక దగ్గర నేవీలో జాబ్ వచ్చింది. ఆ చిలుక ଆଉ ଚିଲିକାଟାରେ ଗୋଟେ ନ୍ୟାଭି ଡିପାର୍ଟମେଣ୍ଟରେ ସେ ଚାକିରି ପାଇଲା. వాడు 16 లక్షలు కట్టమన్నాడట. ସେ କହିଲେ 16 ଲକ୍ଷ ଟଙ୍କା ଦେଲେ ତମେ ଚାକିରି କରିବ. ఎంత కట్టమన్నాడు? କେତେ ଲକ୍ଷ ଦେବ? କେତେ ଟଙ୍କା? 16 లక్షలు కట్టేసి జాబ్ సంపాదించుకొని 16 ଲକ୍ଷ ଟଙ୍କା ଦେଲା ଆଉ ଚାକିରି ପାଇଲା. ఉద్యోగం వచ్చిందంతా. ఉద్యోగంలో చేరిన తర్వాత ଚାକିରିରେ ଜଏନ୍ କରିସାରିଲା ପରେ ఆడు 10వ భాగం సంఘానికి ఇచ్చాడు అనుకో, ଦଶମାଂଶ ଯଦି ମଣ୍ଡଳୀକୁ ଦବ, అందులో దీని ఉంటుందా? ତାହେଲେ ଯଦି ମଣ୍ଡଳୀକୁ ଦଶମାଂଶ ଦେବ, ତାହେଲେ ଆଶୀର୍ବାଦ దేవుడు ସେଥିରେ సంతోషిస్తాడా? ପରମେଶ୍ୱର ଆଶୀର୍ବାଦ దేవుడు ఆనందిస్తాడా? ପ୍ରଭୁ କଣ ଆନନ୍ଦ କରିବେ କି ତାଙ୍କଠାରେ? చెప్పండి, ఎందుకు ఆనందించడు? ఎందుకు ఆనందించడండి? ପରମେଶ୍ୱର କାହିଁକି ସେ ଯୁବକ ପ୍ରତି ଆନନ୍ଦ କରିବେନି? ఎందుకు ఆనందించడు? କାହିଁକି ଆନନ୍ଦ କରିବେନି ପ୍ରଭୁ? మళ్ళా వాడు వచ్చి వాళ్ళ తల్లిదండ్రులు వచ్చి, నా యెహోవా నా యేసయ్య నన్ను దీవించాడు, నా బిడ్డను దీవించాడు, మంచి ఉద్యోగం ఇచ్చాడండి. ସେ କହୁଛନ୍ତି, ସାକ୍ଷ୍ୟ କହୁଛନ୍ତି, ମୋ ପ୍ରଭୁ ମତେ ଭଲ ଚାକିରି ଦେଇଛନ୍ତି, ଭଲ ନେଭି ଡିପାର୍ଟମେଣ୍ଟ ଚାକିରି ଦେଇଛନ୍ତି ବୋଲି କହୁଛନ୍ତି. నువ్వు లంచం ఇచ్చి ఉద్యోగం సంపాదించుకున్నావు, ఇది ఆశీర్వాదం వల్ల దేవుడు ఇచ్చాడా? ତମେ ତ ଲାଞ୍ଚ ଦେଇକି ଚାକିରି ପାଇଲ, ପରମେଶ୍ୱର କୋଉଠି ତମକୁ ଆଶୀର୍ବାଦ କଲେ? ఇచ్చాడా? చెప్పండి, మీరు ପ୍ରଭୁ କଣ చెప్పండి. ଦେଲେ କି ତାଙ୍କୁ? యేసు ప్రభు అన్నాడు, ପ୍ରଭୁ ଯୀଶୁ నువ్వు କହିଲେ, యథార్థపరుడు అయి ఉంటే, ଯଦି ତମେ ସରଳ ଲୋକ ହୋଇଥାନ୍ତ, యథార్థతగా జీవిస్తే, ସରଳ ଭାବରେ ଜୀବନ దేవుని యందు ଯାପନ, నమ్మకం కలిగి జీవిస్తే, ଈଶ୍ୱରଠାରେ ବିଶ୍ୱସ୍ତ ହେଇଥାନ୍ତ, ప్రభువులో నువ్వు నమ్మకం కలిగి ఉంటే, ପ୍ରଭୁଙ୍କଠାରେ ବିଶ୍ୱସ୍ତ ହେଇଥାନ୍ତ, దావీదుని దీనుడను దరిద్రులను పెట్టుకుప్పల నుంచి పైకి లేపి అధికారులతో ప్రధానులతో ఇశ్రాయేలుకి రాజుగా చేసేశాడు. చదువు లేనట్టి దావీదుని. ଗୋଟେ ବ୍ୟକ୍ତି ଗଧ ବ୍ୟକ୍ତି, ପାଠ ନାହିଁ, ବିଦ୍ୟା ନାହିଁ, କିଛି ନାହିଁ, ସେଇ ପ୍ରକାର ବ୍ୟକ୍ତିକୁ ଦାଉଦଙ୍କୁ ପରମେଶ୍ୱର ଖତ ରାଶିରୁ ଉଠେଇକି ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଉପରେ ରାଜା ଭାବରେ ନିଯୁକ୍ତ କଲେ. ఎందుకని రాజును చేశాడు? କାହିଁକି ସେ ରାଜା ପରେ ନିଯୁକ୍ତ କଲେ? ఆయనలో యథార్థత ఉంది, ତାଙ୍କଠାରେ ସରଳତା ଅଛି, ఆయనలో పరిశుద్ధత ఉంది, ତାଙ୍କଠାରେ ପବିତ୍ରତା ଅଛି, ఆయనలో తన తల్లిదండ్రుల్ని హత్తుకున్నాడు. ତାଙ୍କଠାରେ ବାପା ମା ମାନଙ୍କୁ ସମାଧାନ କରିବାର ମନ ଅଛି, తల్లిదండ్రుల్ని ఎప్పుడు కూడా దుఃఖపరచలేదు, ବାପା ମାଙ୍କୁ କେବେ ବି ଦୁଃଖ ଦେଇନାହାନ୍ତି, ఎప్పుడు కూడా లోటుని చూడలేదు. ସର୍ବଦା ସେମାନେ ଲୋପ ଦେଖିନାହାନ୍ତି, ଅଭାବ అంతేకాదు, ఇబ్బందుల్లో ఉన్న వాళ్ళ బంధువులకి 400 కుటుంబాన్ని పోషించాడు.
ଆଉ ସେ ତାଙ୍କର ପରିସ୍ଥିତି ତାଙ୍କର ଆଉ ଯୋଉ ଖର୍ଚ୍ଚ ହଉଛି ସେ ଭିତରେ ଦୁର୍ବଳତା ଥିଲେ ମଧ୍ୟ ఆ టైంలో ఆయనకి తినడానికి లేకపోయినా ସେଇ ସମୟରେ ତାଙ୍କ ପାଖରେ ଖାଇବା ପାଇଁ ନଥିଲା, ପଇସା ନଥିଲା, వాళ్ళందరినీ ప్రేమించాడు, అత్తుకున్నాడు, పోషించాడు. ଆଉ ତାଙ୍କ ପାଖରେ ଆର୍ଥିକ ଭାବରେ ଦୁର୍ବଳତା ହେଲେ ମଧ୍ୟ 400 ଲୋକଙ୍କୁ ଆଲିଙ୍ଗନ କଲେ, ପ୍ରେମ କଲେ, ତାଙ୍କୁ ଖାଇବାକୁ ଦେଲେ. ఆ యథార్థతనే చూశాడు దేవుడు. ପରମେଶ୍ୱର ଦେଖିଲେ, ତାଙ୍କର ଏଇ ସରଳତାକୁ ଦେଖିଲେ. అసీము అరణ్యములో 18 సంవత్సరములు దేవుని సన్నిధానంలో కనిపెట్టాడు. ଆଉ ସିଂହାମ ପ୍ରାନ୍ତରରେ 18 ବର୍ଷ ପ୍ରଭୁଙ୍କ ପାଇଁ ସେ ଅପେକ୍ଷା କଲେ. 18 సంవత్సరాలు కనిపెట్టిన తర్వాత దావీదులో ఉన్న విశ్వాసము, నమ్మకమును చూసి దావీదుని ఇశ్రాయేలు ప్రజలకి రాజుగా చేసేశాడు. ଆଉ ପରମେଶ୍ୱର ଦେଖିଲେ 18 ବର୍ଷ ସେ ଅପେକ୍ଷା କଲେ, ନିରୀକ୍ଷଣ କଲେ, ସେଥିପାଇଁ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଉପରେ ପ୍ରଭୁ ରାଜା ପରେ ତାକୁ ନିଯୁକ୍ତ କଲେ. ఇంకా 3 మాటలు చెప్పి నేను ముగిస్తా. ଆଉ ତିନିଟା କଥା କହିକି ମୁଁ ଶେଷ କରିବି. టైం కూడా అయిపోయింది. ଟାଇମ୍ ବି ହେଇଯାଇଛି. దావీదు రాజు అయిపోయాడు. ଦାଉଦ ରାଜା ହେଇଗଲେ. ఏమైపోయాడు? ଦାଉଦ କଣ ହେଲେ? రాజు అయిపోయాడు. ରାଜା ହେଲେ. ఏమైపోయాడు? କଣ ହେଲେ? ఈ చాలా వృత్తాంతం రిఫరెన్స్ తీస్తే అందుకే 3 రోజులు సభలు పెట్టమన్నారు. ఆ వృత్తాంతం దావీదు స్టోరీ కనీసం 6 రోజులు పడతారు. ଦାଉଦଙ୍କ ଷ୍ଟୋରି ସପ୍ତାହ ସାରା ମାନେ ଦାଉଦଙ୍କ ବିଷୟରେ କହିଲେ ବହୁତ ସମୟ ଲାଗିବ. దావీదు రాజు అయిపోయాడు. ଦାଉଦ ଏବେ ରାଜା ହେଇଗଲେ. రెండో సమయాల గ్రంథానికి వస్తాం. ଦ୍ୱିତୀୟ ସାମୁଏଲ 7వ అధ్యాయం 7 ପର୍ବ 9వ వచనం. 9 ପଦ ପଢିବା. నీవు ఆ పోవు చోటు నెలను నీకు తోడుగా నుండి నీ శత్రువులందరినీ నీ ఎదుట నిలవకుండా నిర్మూలం చేసి లోకంలోని గనులైన వారికి పలుకు పేరు నీకు కలుగు చేసి ఉన్నాను. మరియు ఇశ్రాయేలీయులను నా జనుల ఇక్కను కదిలింపబడకుండా తమ స్వస్థతల మందు నివసించినట్లు దాని యందు వాటిని నాటి పూర్వం ఇశ్రాయేలీయులను నా జనుల మీద నేను న్యాయాధిపతులను నియమించిన తర్వాత జరుగుతూ వచ్చినట్టు. అమ్మ 8వ వచనం చదవాలి. చదువు ఒక్కసారి. నేను చదువుతాను. కాబట్టి నీవు నా సేవకుడు దావీదుతో ఎలాగూ చెప్పుము, సైన్యములకు అధిపతియగు యెహోవా నీకు సెలవిచ్చినది ఏమనగా, గొర్రెల కాపరులో ఉన్న నిన్ను, గొర్రెల తొట్టులో నుండి నిన్ను తీసి ఇశ్రాయేలు ప్రజలకి నా జనుల మీద అధిపతిగా నియమించితిని. 8 ପଦରେ ଲେଖା ହେଇଛି, ଏଣୁ ଏବେ ତୁମେ ଆମ ଦାସ ଦାଉଦଙ୍କୁ ଏପରି କୁହ, ସୈନ୍ୟାଧିପତି ସଦାପ୍ରଭୁ ଏହି କଥା କହନ୍ତି, ତୁମେ ଯେପରି ଆମ ଲୋକ ଇସ୍ରାଏଲ ଉପରେ ଅଗ୍ରଣୀ ହେବ, ଏଥିପାଇଁ ଆମେ ତୁମକୁ ମେଷଶାଳରୁ ମେଷମାନଙ୍କ ପଶ୍ଚାତ ଗମନରୁ ଗ୍ରହଣ କଲୁ. ఎవరు చెప్తున్నారు? ఎవరితో మాట్లాడుతున్నారు ఈ మాట? ଏ କଥା କିଏ କାହା ସହିତ କହୁଛନ୍ତି? అమ్మా వింటున్నారా? କିଏ କାହାକୁ କହୁଛନ୍ତି ଏ କଥା? ఈ మాట ఎవరితో చెప్తున్నారు? ఎవరు చెప్తున్నారు? এই কথা କିଏ କାହାକୁ କହୁଛନ୍ତି? మిమ్మల్ని ప్రశ్న వేస్తున్నాను. ପ୍ରଶ୍ନ, ఈ మాట ఎవరు పలుకుతున్నారు? ఎవరితో చెప్తున్నారు? এই କଥା କିଏ କହୁଛନ୍ତି? କାହା ସହିତ କଥା କହୁଛନ୍ତି? అంటే ఎవరు చెప్తున్నారు? ఎవరు నాతాను? చెప్పండి కొట్టండి. అక్కడ 3 క్యారెక్టర్లు ఉన్నాయి. ସେଠାରେ 3ଟି କ୍ୟାରେକ୍ଟର ଅଛି. న్యారేటర్, ଡାଇରେକ୍ଟର, యాక్టర్, యాక్టర్. 3 పాత్రలు ఉన్నాయి అక్కడ. ଆଉ 3ଟି ପାତ୍ର ଅଛି. ସେ న్యారేటర్ అవుతున్నాడు యెహోవా దేవుడు. ଡାଇରେକ୍ଟର ହଉଛନ୍ତି ସଦାପ୍ରଭୁ ପରମେଶ୍ୱର. డైరెక్టర్ నాతాన్ ప్రవక్త. ଡାଇରେକ୍ଟର ହଉଛି ନାତାନ ଭବିଷ୍ୟତ ବକ୍ତା. యాక్టర్ దావీదు. యాక్టర్ ହଉଛି ଦାଉଦ. మీకు అర్థమైందా? దైవజనుడు ఉన్నాడు. ପ୍ରଭୁଙ୍କ ଦାସ ଅଛନ୍ତି. మీకు ఆశీర్వాదాలు కావాలి. ପ୍ରଭୁଙ୍କ ଆଶୀର୍ବାଦ ଦରକାର. మీ కొరకు మనవి చేస్తాడు పాస్టర్ గారు. ତମ ପାଇଁ ବିନତି ପ୍ରାର୍ଥନା କରିବେ ପାଳକ ଆଜ୍ଞା. దేవుడు సెలవిస్తే దాసుడు మీకు సెలవిస్తాడు. ପରମେଶ୍ୱର ଯଦି ଉପରୁ ଆଜ୍ଞା ଦେବେ ତାହେଲେ ପ୍ରଭୁଙ୍କ ଦାସ ତମକୁ ସେଇଟା କହିବେ. ఆ ఆశీర్వాదం మీ మీద వర్తిస్తుంది. ଆଉ ସେ ଆଶୀର୍ବାଦ ତମ ଉପରେ ବର୍ତ୍ତିବ. దావీదుని రాజు అయిన తర్వాత ଦାଉଦ ରାଜା ହେଲା ପରେ నాతానుతో దేవుడు చెప్తున్నాడు. ନାତାନ ଭବିଷ୍ୟତ ବକ୍ତାଙ୍କ ସହିତ ପରମେଶ୍ୱର କହୁଛନ୍ତି,
17వ వచనం వరకు 17 ପଦ ପର୍ଯ୍ୟନ୍ତ దేవుడు నాతానుతో మాట్లాడుతున్నాడు. ପରମେଶ୍ୱର ନାଥାନଙ୍କ ସହିତ କଥା ହଉଛନ୍ତି. నాతాను వచ్చి ନାଥାନ ଆସିକି దావీదుతో చెప్తున్నాడు, ଦାଉଦଙ୍କ ସହିତ କହୁଛନ୍ତି, నీవు గొర్రెల ద్వారంలో నుంచి, గొర్రెల దొడ్లో నుంచి నిన్ను తీసి దేవుడు నిన్ను రాజుగా చేశాడు. ସେ କହୁଛନ୍ତି ମେଷ ଶାଳରୁ ମେଷ ମାନଙ୍କ ମଧ୍ୟରୁ ତମକୁ ବାହାର କରିକି ଇସ୍ରାଏଲଙ୍କ ଉପରେ ରାଜା ପରି କଲେ. అమ్మా నువ్వు రాత్రి పడుకుంటున్నావు తల్లి, రాత్రి నిద్రపోతున్నావు. అసలు నిర్లక్ష్యం ఉండకూడదు. దేవుడు చాటు వినాలి, మేము ఎంతో సిద్ధపాటు కలిగి వస్తాం. మీరు ఆశీర్వదించబడాలని, దీవించబడాలని. మన దేవుడు పేదోడు కాదు, మనం పేదోడు కాదు. మనం ఒకరి దగ్గర చేయి చాచుకోకూడదు, మనం ఒకరికి సహాయం చేయాలి. దేవుడు దీవిస్తాడు. ପରମେଶ୍ୱର ଆମକୁ ଆଶୀର୍ବାଦ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି. ଆମ ପରମେଶ୍ୱର ଗରିବ ପରମେଶ୍ୱର ନୁହନ୍ତି. ଆମେ ସବୁବେଳେ ଅନ୍ୟକୁ ସାହାଯ୍ୟ କରିବା, କାହାଠାରେ ହାତ ମାଗିବା ନାହିଁ. 37 సంఖ్యలు 25 వచ్చిన చూడండి ఒకసారి. ଗୀତ ସଂହିତା 37 37 25 వచ్చిన 37ର 25 ପଦ. 37 కీర్తన 25. ମୁଁ ଯୁବା ଥିଲି, ଏବେ ବୃଦ୍ଧ ହୋଇଅଛି, ତଥାପି ମୁଁ ଧାର୍ମିକକୁ ପରିତ୍ୟକ୍ତ ଅବା ତାହାର ବଂଶକୁ ଖାଦ୍ୟ ଭିକ୍ଷା କରିବାର ଦେଖି ନାହିଁ. ఏమంటాడు దావీదు లాస్ట్ లో? ଦାଉଦ କଣ କହୁଛନ୍ତି ଏଇଠି? నేను యవ్వనుడుగా ఉంటిని, ମୁଁ ଯୁବା ଥିଲି, ఇప్పుడు నేను ముసలోడు అయిపోయాను, ଏବେ ବୃଦ୍ଧ ହେଇଗଲି, ବୁଢା ହେଇଗଲି, నాకు ఇయ్యాలకు లేదు, రేపుడికి లేదని ఎవరి దగ్గర చెయ్యి చాచలేదు. ମୋ ପାଖରେ ଖାଇବା ପାଇଁ ଆଜି ନାହିଁ କାଲି ନାହିଁ ବୋଲି କାହାକୁ ହାତ ମାଗିନି. నేను ఒకరికి సహాయం చేసే చేతులుగానే దేవుడు నన్ను పెట్టాడు. ପ୍ରଭୁ ମତେ ଆଶୀର୍ବାଦ କରିଛନ୍ତି, ଜଣକୁ ମୁଁ ସାହାଯ୍ୟ କରିପାରିବି. యేసును యథార్థతగా ఉండు, ହଁ ଆମେ ସରଳରେ ରହିବା, నువ్వు దేవుడి దగ్గర పరిశుద్ధంగా ఉండు, ଈଶ୍ୱରଙ୍କଠାରେ ପବିତ୍ରତା ରହିବା, నువ్వు దేవుడి దగ్గర నమ్మకంగా ఉండు. ଈଶ୍ୱରଙ୍କଠାରେ ବିଶ୍ୱସ୍ତ ହେବାକୁ నువ్వు ପଡ଼ିବ. వృద్ధుడు అయిపోయినా సరే ఎవరి దగ్గర నువ్వు చెయ్యి చాచవు. ତମେ ବୃଦ୍ଧା ହେଇଗଲେ ମଧ୍ୟ କାମ ଲୋକ ପାଖରେ ହାତ ବଢେଇ ପାରିବ. చివరికి నువ్వు కడుకున్న పిల్లలకి నీవే సహాయం చేస్తావు. ଶେଷରେ ଯୋଉ ସନ୍ତାନକୁ ତମେ ଜନ୍ମ ଦଉଛ ତାଙ୍କୁ ତମେ ସାହାଯ୍ୟ କରିପାରିବ. అందుకనే దావీదు బల్ల బుద్ధి హృదయం మీద చేసుకొని ధైర్యంగా చెప్తున్నాడు, నాకు కొండల తట్టు సహాయం రాదు కానీ భూమి ఆకాశాన్ని సృష్టించిన సృష్టికర్త దగ్గరే నాకు సహాయం వస్తుంది అని స్థిరముగా నిల్చున్నాడు. ప్రభువులో ఉన్నప్పుడు మనము స్థిరముగా నిల్చోవాలి. ଦାଉଦ ସ୍ଥିର ଭାବରେ ଠିଆ ହେଇକି କହୁଛନ୍ତି, ଆଉ ପର୍ବତ ଆଡକୁ ଦେଖିଲେ ମୋର ସାହାଯ୍ୟ ଆସିବନି, କିନ୍ତୁ ସଦାପ୍ରଭୁ ପରମେଶ୍ୱରଙ୍କ ଠାରେ ମୋର ସାହାଯ୍ୟ ଆସିବ. అన్నాడా లేదా? ଦାଉଦ କହିଲେ ନା ନାହିଁ? చెప్పాలా లేదా? అయినా କହିଲେ ନା ନାହିଁ? 18వ వచనం చదువుతాం. 18 ପଦ ପଢିବା. అరే సమయాలు 2వ సమయాలు గ్రంథము 7వ అధ్యాయం 18వ వచనం. 2 ସାମୁଏଲ 7 ପର୍ବ 18 ପଦ. దావీదు రాజు లోపలకు ప్రవేశించి యెహోవా సన్నిధిని కూర్చుండి ఇలాగున మనవి చేసెను, నా ప్రభువా యెహోవా, ఇంతగా నీవు నన్ను హెచ్చించుటకు నేను యా పాటి వాడిని, నా కుటుంబం యా పాటిది. ଏଥିରେ ଦାଉଦ ରାଜା ଭିତରକୁ ଯାଇକି କହୁଛନ୍ତି, ସଦାପ୍ରଭୁଙ୍କ ସମ୍ମୁଖରେ ବସିଲେ ଓ କହିଲେ, ହେ ପ୍ରଭୁ ସଦାପ୍ରଭୁ, ମୁଁ କିଏ ଓ ମୋର ବଂଶ ବା କଣ ଯେ ତୁମେ ମତେ ଏ ପର୍ଯ୍ୟନ୍ତ ଆଣିଅଛ? మినిట్ చూడండి, నాకలు చూడండి. నాతాను ప్రవక్త వచ్చినప్పుడు, ନାତାନ ଭକ୍ତ ଆସିବା ସମୟରେ నాతాను ప్రవక్త చెప్పిన మాటలు దావీదు విని, ନାତାନଙ୍କ କଥା ଶୁଣିଲେ ଦାଉଦ. దావీదు ఏం చేశాడు? ଦାଉଦ କଣ କହିଲେ? ఇశ్రాయేలు ప్రజకి రాజుగా ఉండి సింహాసనం మీద కూర్చున్న దావీదు, ଆଉ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ପାଇଁ ରାଜା ହେଲେ, ସିଂହାସନ ଉପରେ ବସିଲେ. పాస్టర్ గారి దగ్గర ఏమీ లేదు, ପାଷ୍ଟର ବାବୁ ପାଖରେ କିଛି ନାହିଁ, కారులో వెళ్ళలేదు, କାରରେ ଗଲେନି, గుర్రం మీద వెళ్ళలేదు, ଘୋଡା ଉପରେ ସେ ଯାଇନାହାନ୍ତି, కానీ నడిచి వెళ్ళాడు. କିନ୍ତୁ ସେ ଚାଲି ଚାଲି ଗଲେ. నాతాను ప్రవక్త వచ్చాడనగానే సింహాసనం మీద దావీదు కిందకి దిగేశాడు. ଆଉ ନାତାନ ଭବିଷ୍ୟତ ବକ୍ତା ଆସିଲା ବୋଲି ଖବର ଶୁଣିଲେ ଦାଉଦ ତାଙ୍କର ସିଂହାସନରୁ ଓହ୍ଲେଇ ପଡୁଥିଲେ. దిగేసి నాతాను పాదాల దగ్గర కూర్చున్నాడు. ଆଉ ନାତାନ ଓହ୍ଲେଇ ପଡିଲେ, ଆଉ ତାଙ୍କ ପାଦ ପାଖରେ ଦାଉଦ ବସିଲେ.
దావీదు గొప్పడా లోకంలో నాతాను గొప్పడా? ଜଗତରେ ଦାଉଦ ମହାନ ବ୍ୟକ୍ତି ଥିଲେ ନା ନାତାନ ଭବିଷ୍ୟତ ବକ୍ତା ఆయన రాజు, ఈయన సేవకుడు. ଦାଉଦ ଜଣେ ରାଜା ଆଉ ଇଏ ହଉଛନ୍ତି ଜଣେ ଭବିଷ୍ୟତ ବକ୍ତା ପ୍ରଭୁଙ୍କ ଦାସ। ఆయన సన్మానిస్తున్నారు దేశాలు. ఈ యొక్క భక్తుడైతే ఆ ఊళ్ళో నమస్కారం చేస్తాడు, ఏమీ లేదు. ఏమిస్తాడని దిగాడు? ରାଜାଙ୍କୁ ସାରା ଦେଶ ନମସ୍କାର କରିବ, ସାରା ଲୋକ ସମ୍ମାନ କରିବେ, କିନ୍ତୁ ଭବିଷ୍ୟତ ବକ୍ତାଙ୍କୁ କିଛି ଲୋକ ଜାଣିଛନ୍ତି, କିଛି ଲୋକ ସମ୍ମାନ କରିବେ। కానీ దేవుణ్ణి చూశాడు నాతాను ప్రవక్తలలో రాజు। କିନ୍ତୁ ରାଜା ଭବିଷ୍ୟତ ବକ୍ତାଙ୍କଠାରେ ଦେଖିଲେ ତାଙ୍କଠାରେ ପରମେଶ୍ୱର ଅଛନ୍ତି। ఆ భక్తుడిని సన్మానించాడు దావీదు రాజు। ଆଉ ଦାଉଦ ରାଜା ସମ୍ମାନ କଲେ ସେଇ ବକ୍ତାଙ୍କୁ। కిందన కూర్చున్నాడు జ్ఞాని రాజు, దిగేసి సింహాసనం ସିଂହାସନ ଓହ୍ଲେଇକି ଆସିକି ଆଉ ସେ ଭବିଷ୍ୟତ ବକ୍ତାଙ୍କ ପାଦ ତଳେ ବସିଲେ। భక్తుడైన నాతానుని సన్మానించాడు, గౌరవించాడు రాజైన దావీదు। ଦାଉଦ ରାଜା ଆଉ ଭକ୍ତ ନାତାନକୁ ସମ୍ମାନ କଲେ। అప్పుడు అంటున్నాడు, నన్ను ఇంతగా నివేచించుటకు నేను యాపాటి వాడిని, నా కుటుంబమే యాపాటిది। ସେ କହୁଛନ୍ତି ମତେ ଏତେ ପର୍ଯ୍ୟନ୍ତ ଆଣିଅଛ, ମୁଁ କିଏ ଯେ ମତେ ଏ ପର୍ଯ୍ୟନ୍ତ ଆଣିଅଛ? పట్టుబడి మాట్లాడండి మీరు ఒడియాలో, నాకు పెద్ద స్వరం ఇచ్చాడు దేవుడు। దేవుడికి స్తోత్రం। మనకేమైనా ఉద్యోగం వస్తే పట్టగారా గెట్టగారా దశభాగమే పట్టున్నాడండి, చచ్చిగడ్డం వాళ్ళు దీవించాడు మమ్మల్ని। మేము పట్టగా ప్రార్థన చేస్తేనే మన ఆశీర్వాదాలు వచ్చాయి। ଆମର ଚାକିରି ଆସିବ, ଆମେ କହିଥାଉ ଚର୍ଚ୍ଚ କାହିଁକି ଆମେ 10 ମାସ ଦେବୁ, ପାଷ୍ଟର ବାବୁ ନାହିଁ କିଏ ନାହିଁ, ଆମେ ଚାକିରି ଆମେ କରିବୁ ବୋଲି ଅନେକ ଲୋକ କହନ୍ତି। నేను కష్టపడి చదివాను, ମୁଁ ପରିଶ୍ରମ କରିକି ପାଠ ପଢିଲି, రాత్రులు పగలు యాక చేసేసాను, ରାତି ଦିନ ମୁଁ ପାଠ ପଢିଲି, నా కంటికి నిద్ర పట్టలేదు, ମୋ ଆଖିରେ ନିଦ ହେବାକୁ ଦେଲି ନାହିଁ। ମୋ నేను ଆଖିରେ కష్టపడి చదివాను కాబట్టి నా ఉద్యోగం వచ్చింది। ମୁଁ କଷ୍ଟ କରିକି ପାଠ ପଢିଲି, ସେଥିପାଇଁ ମୁଁ ଚାକିରି କଲି। ఏ పాస్టర్ గారు దశభాగం అంటే పోలా, ପାଷ୍ଟର ବାବୁ କହିଲେ କାହିଁକି ମୁଁ 10 ମାସ ଦେବି? నా పాస్టర్ గారు ఉద్యోగం వేశాడా, ମୋ ପାଷ୍ଟର ବାବୁ କଣ ମତେ ଚାକିରି ଦେଲେ నాకు କି? సహాయం చేశాడా? ମତେ କଣ ସାହାଯ୍ୟ କଲେ କି? అన్నవాడు లేరా? ଏମିତି କହିବା ଲୋକ ଅଛନ୍ତି ନା అన్నవాడు ନାହାନ୍ତି? లేరా? ଲୋକ ଅଛନ୍ତି ନା ନାହାନ୍ତି? నా జీవితంలో అనేకమైన అనుభవం, అనేక వారు నా ద్వారా వ్యర్థముగా తాగేసి తిరిగినట్టు వాడు స్టూడెంట్స్ సెంట్రల్ గవర్నమెంట్ ఉద్యోగాలు చేస్తున్నారు ప్రార్థన చేసిన వాళ్ళు। ଆଉ ପ୍ରଭୁଙ୍କ ଦାସ ପ୍ରାର୍ଥନା କରିବା వాళ్ళ ଦ୍ୱାରା అన్యజనులు, ଅନେକ ଲୋକ ବିଜାତି ଲୋକମାନେ ଚାକିରି କରୁଛନ୍ତି, ସେଣ୍ଟ୍ରାଲ ଗଭର୍ଣ୍ଣମେଣ୍ଟରେ ଚାକିରି କରୁଛନ୍ତି। వాళ్ళు సాక్ష్యం చెప్తున్నారు, పలానా పాస్టర్ గారు మా ఊరు వచ్చి అడుగు పెట్టి మా కొరకు ప్రార్థన చేయడం వల్లే మేము ఇప్పుడు సెంట్రల్ గవర్నమెంట్ ఉద్యోగాలు ସେ చేస్తున్నాం। ସାକ୍ଷ୍ୟ କହୁଛନ୍ତି ଏଇ ପ୍ରଭୁଙ୍କ ଦାସ ଆସିକି ଆମ ପାଇଁ ପ୍ରାର୍ଥନା କଲେ, ସେଥିପାଇଁ ଆମେ ସେଣ୍ଟ୍ରାଲ ଗଭର୍ଣ୍ଣମେଣ୍ଟରେ ଆମେ ଚାକିରି ପାଇଛୁ। మనం ప్రభువులో ఉండి ప్రభు ఆశీస్సులు పొంది దైవాశీస్సులు పొంది ప్రభువులో ఉంటుండగా దేవుడిచ్చిన కష్టాల చేద్దాం, దేవుడికి దైవ సంభాగం ఇవ్వకుండా మన సొడుగులు గొడుగులు। ଆମେ ପ୍ରଭୁଙ୍କୁ ପାଇକି ପ୍ରଭୁଙ୍କୁ ବିଶ୍ୱାସ କରିକି ଅନେକ ଲୋକମାନେ ଅଛନ୍ତି ଯୋଉମାନେ ପ୍ରଭୁଙ୍କୁ ରସ ମାଂସ ଦଉନାହାନ୍ତି, ଚାକିରି କରିକି ମଧ୍ୟ ରସ ମାଂସ ଦଉନାହାନ୍ତି। మీరు మంచోడు, మీరు కాదు, ఇలాంటి వాళ్ళు చాలా మంది ఉన్నారు। ତମେ ମାନେ ଭଲ, నేను చాలా సంఘాలకు వెళ్తున్నా, ତମକୁ ମୁଁ କହୁନି, ଆଉ ଅନେକ ମଣ୍ଡଳୀକୁ ପାଳକ ଆଜ୍ଞା ଯାଉଛନ୍ତି। భక్తుడనే దావీదు ଭକ୍ତ ଦାଉଦ నాతాను ప్రవక్త మాట విని ନାତାନ ଭବିଷ୍ୟତ ବକ୍ତାଙ୍କ କଥା ଶୁଣିଲେ, సింహాసనం దిగేసి ସିଂହାସନ ଓହ୍ଲେଇ ଆସିଲେ, పాదాల కింద కూర్చొని ପାଦ ତଳେ ପଶିଲେ, ఆయనని సేవించి ତାଙ୍କର ସେବା କଲେ। ମତେ ଏ ପର୍ଯ୍ୟନ୍ତ ଆଣିଅଛ, ଆଶୀର୍ବାଦ କରିଅଛ, నేను యాపాటి వాడిని, ମୁଁ କିଏ ଯେ, నా కుటుంబం యాపాటిది, ମୋ ପରିବାର କେତେ నువ్వు ବନ୍ଧୁ, ఎంతగా హెచ్చించటకు నాకు నా జీవితంలో కారణం ఏంటి? ମତେ ଏତେ ଉନ୍ନତ କରିଛ, ଏତେ ଆଶୀର୍ବାଦ କରିଛ, ଏହାର କାରଣ କଣ? ఆయన జీవితంలో దేవుడు యథార్థత చూశాడు। ତାର କାରଣ ହଉଛି ପରମେଶ୍ୱର ଦାଉଦଙ୍କ ଜୀବନରେ ସରଳତା ଦେଖିଲେ। ఆయన జీవితంలో యథార్థత చూశాడు దేవుడు। ତାଙ୍କ ଜୀବନରେ ସରଳତା ଦେଖିଲେ ପରମେଶ୍ୱର। దీనులను దరిద్రులను పెట్టకములు వెంచి పైకి లేపడము కారణం ఏంటి అంటే నీలో యథార్థత దేవుడి దగ్గర ఉండాలి। ଦିନହୀନ ଲୋକମାନଙ୍କୁ ଖତ ରାଶିରୁ ଉଠେଇକି ଆଉ ରାଜା କରିବାର ଅର୍ଥ ହଉଛି ତାଙ୍କଠାରେ ତମଠାରେ ସରଳ ବିଷୟ ଦେଖିବା ପାଇଁ। నీ దగ్గర అధికారం లేకపోవచ్చు, ତମ ପାଖରେ ଅଧିକାର ନାହିଁ, ఎమ్మెల్యే లేకపోవచ్చు,
एमएलए नाहंती, मुख्यमंत्री रेकमेंडेशन होतु, मुख्यमंत्री रो संपर्क नहीं, प्रधानमंत्री रेकमेंडेशन होतु, प्रधानमंत्री को सहित रेकमेंडेशन नहीं। దేవుడు ఉంటే చాలు నీతో परमेश्वर थिले से चाकरी हम पाद तळु आसीबो। चप्पल కొట్టండి। ताली मारंడి। आमे विश्वास सहित रहबो। प्रभु कोठारे विश्वस्त हेबो। मो परमेश्वर मते आशीर्वाद करिबे। मो परमेश्वर मते उन्नत करिबे। मो परमेश्वर मो संतान मानक आशीर्वाद करिबे। పట్టుదల కలిగిన విశ్వాసం కలిగి ఉంటే నువ్వు ఎవ్వరి దగ్గర చెయ్యి దాచొద్దు, నీ పిల్లల కొరకు నువ్వు రోధిస్తే చాలు ఉన్నతమైన శిఖరానికి ఎక్కించేస్తాడు। जदि तमर से विश्वास दृढ़ता अछि ताले कहा पाकु जायकी मागोनी तमे प्रभु को निकट को जायकी मागो ताले प्रभु तुमको तम संतान को उन्नत स्थाई रे रखिबे। వినండి వినండి వినండి। शुणंतु ఒక రోజు గుంటూరులో आ गोटे दिन गुंटूर रे యేసన్న అనే భక్తుడు ఉన్నాడు। जने भक्त अछंती ताको नाम एसन्ना। ఎంతమంది తెలుసు యేసన్న? केते लोक जानिछंती होसन्ना मिनिस्ट्री रो एसन्ना बोली प्रभु को दास ఎంతమంది अछंती। తెలుసు? केते लोक ఆయన जानिछंती బ్రతుకున్నాడు అప్పుడు। से बचिछंती की ఒక రోజు యేసన్న దగ్గరికి ఒక అతను వెళ్ళాడు। आ गोटे दिन प्रभु को दास एसन्ना पाखको जने व्यक्ति गले। యేసన్న కుర్చీలో కూర్చున్నాడు। आ एसन्ना बसचंती चेयर ऊपर। ఆయన హైదరాబాద్ నుంచి వెళ్ళాడు గుంటూరు। హైదరాబాద్ ରୁ గుంటూరు గଲେ। అంతమంది వ్యక్తి యేసన్న పాదాల దగ్గర కూర్చున్నాడు। से व्यक्ति दासଙ୍କ पाद निकटରେ बसिले। ఆ తర్వాత ఒక పాస్టర్ గారు వచ్చాడు ఈ పాస్టర్ గారిని కలవడానికి। ଆଉ ଜଣେ ପାଷ୍ଟର ଆସିଲେ ଏସନ୍ନାକୁ ଦେଖା କରିବା ପାଇଁ। ఆ పాస్టర్ గారికి కుర్చీ వేశాడు। ସେ ପାଷ୍ଟରଙ୍କ ପାଇଁ ଗୋଟେ ଚେୟାର ପଡିଲା। ఈ యేసన్న గారు తనతో మాట్లాడుతున్నాడు పాస్టర్ గారితో। ଏସନ୍ନା ଆଜ୍ଞା ତାଙ୍କ ସହିତ କଥା ହଉଛନ୍ତି, ପାଷ୍ଟର ବାବୁ ସହିତ କଥା ହଉଛନ୍ତି। ఈయన కింద కూర్చున్న వ్యక్తి ఎవరు తెలుసా పాస్టర్ గారు అని అడిగాడు। ସେ ପଚାରିଲେ ଯିଏ ତଳେ ବସିଛନ୍ତି ସେ କିଏ ଜାଣିଛନ୍ତି କି ପାଷ୍ଟର ବାବୁ ବୋଲି ପଚାରିଲେ। ఈ పాస్టర్ గారిని అడుగుతున్నాడు, అయ్యా ఆయన నాకు తెలియదు ఆ వ్యక్తి ఎవరో నాకు పరిచయం చేస్తేనే కదా తెలుస్తుంది అన్నాడు। ଆଉ ସେ ପାଷ୍ଟର ବାବୁ ଏସନ୍ନା ପାଷ୍ଟର ବାବୁଙ୍କ ସହିତ କହୁଛନ୍ତି ଯେ ତଳେ ବସିଥିବା ବ୍ୟକ୍ତି ମୁଁ ଜାଣିନି, ତାଙ୍କ ବିଷୟରେ ମତେ ପରିଚୟ ଦିଅ ତାହେଲେ ମୁଁ ଜାଣିପାରିବି। అప్పుడు యేసన్న అంటున్నాడు ఈయన గురించి, ସେତେବେଳେ ଏସନ୍ନା କହୁଛନ୍ତି ఈయన హైదరాబాద్ సిటీకి డిఎస్పీ అన్నాడు। ସେ କହିଲେ ଯିଏ ପାଦ ତଳେ ବସିଛନ୍ତି ସେ ହଉଛନ୍ତି ହାଇଦ୍ରାବାଦ ସିଟିର ଡିଏସ୍ପି। ఓరు బాబోయ్, డిఎస్పీ అక్కడ సాధారణమైన యేసన్న దగ్గర పాదాల దగ్గర కూర్చోడు అక్కడ। ଆଉ ଡିଏସ୍ପି ଜଣେ ଅଧିକାରୀ କୋଉଠି ଆଉ ସେଇ ପ୍ରକାର ବ୍ୟକ୍ତି କଣ ଗୋଟେ ଦାସ ପାଦ ନିକଟରେ କେମିତି ବସିଛି? నువ్వు ప్రేమించు, తమ నీ ప్రేమ దైవజనుడిని సన్మానించు, నీ దైవజనుడి మాటకు లోబడి ఉండు, నిన్ను ఉన్నతమైన శిఖరానికి తీసుకెళ్తా। ତମେ ଈଶ୍ୱରକୁ ପ୍ରେମ କର, ପ୍ରଭୁଙ୍କ ଦାସକୁ ପ୍ରେମ କର, ତାଙ୍କର ସେବା କର, ତାହେଲେ ପ୍ରଭୁ ତମକୁ ଉନ୍ନତ ସ୍ଥାୟୀକୁ ନେଇକି ଯିବେ। యేసు ప్రభు స్వయంగా నీ దగ్గరికి రాడు, యేసు ప్రభు నీ దగ్గరికి స్వయంగా రాడు। ପ୍ରଭୁ ଯୀଶୁ ସ୍ୱୟଂ ତମ ପାଖକୁ ଆସିବେନି। ఆ దైవము సేవకుల లోపల నుంచి వస్తది। ପ୍ରଭୁଙ୍କ ଦାସଙ୍କ ଦ୍ୱାରା ଆମ ପାଖକୁ ఆ ଆସନ୍ତି। సేవకుడు నీ ద్వారా ప్రార్థించడం వల్ల నీ కుటుంబము క్షేమాభివృద్ధి కలుగుతుంది। ଆଉ ସେଇ ପ୍ରଭୁଙ୍କ ଦାସ ଆମ ମାନଙ୍କ ପାଇଁ ପ୍ରାର୍ଥନା କଲେ ఆ డిఎస్పీ ఆ సంఘానికి వెళ్ళేవాడు పేద రకంలో ఉండేవాడు। ఏ సంఘాలు ప్రార్థన చేయడం వల్ల హైదరాబాద్ సిటీకి దేవుడు తన్ని ఏం చేశాడు? ఆ కృతజ్ఞత కలిగి నేను డిఎస్పీ అయిపోయాను, సిటీలో పెద్ద పేరుంది, నీ దగ్గర నేను కుర్చీలో కూర్చోలేదు, కూర్చోలేదు, కుర్చీ వేస్తాడు అయ్యగారు, నీ దగ్గర కూర్చోడానికి కూడా యోగ్యత లేదు నాకు, నీ పాదాల దగ్గర కూర్చోడానికి నాకు సమయం ఇవ్వండి। ଯିଏ ପାଦ ପାଖରେ ବସିଥିଲେ ସେ ଡିଏସ୍ପି ଗୋଟେ ଦିନେ ଆଉ ଗରିବ ଲୋକ ଥିଲେ, ତାଙ୍କର ଚାକିରି ନଥିଲା, କିଛି ନଥିଲା, କିନ୍ତୁ ଏସନ୍ନା ପାଷ୍ଟର ତାଙ୍କ ପାଇଁ ପ୍ରାର୍ଥନା କରିବା କଲେ, ତାପରେ ସେ ଡିଏସ୍ପି ହେଲେ, ଭଲ ଚାକିରି ପାଇଲେ। ସେ କହିଲେ నాతాన ప్రవక్త పాదాల దగ్గర సింహాసనం మీద కూర్చున్న రాజు కిందకి దిగేసి నాతాన పాదాల దగ్గర కూర్చున్నాడు। ଆଉ ସିଂହାସନ ଉପରେ ବସିଥିବା ଗୋଟେ ରାଜା ନାତାନ ଭବିଷ୍ୟତ ବକ୍ତା ଆସିଲେ, ସିଂହାସନରୁ ଓହ୍ଲେଇ ଆସିକି ତାଙ୍କ ପାଦ ପାଖରେ ବସିଲେ। అందుకే అక్కడ పలుకుతున్నాడు, నీవు నన్ను ఇంతగా హెచ్చించినప్పుడు ఆ పాటి వాడిని, ସେଥିପାଇଁ କହୁଛନ୍ତି ఆ పాటిని ମତେ ଏ ପର୍ଯ୍ୟନ୍ତ ଆଣିଅଛ ଯେ ମୁଁ କିଏ ଯେ ମତେ ଏଇ ସ୍ଥାୟୀକୁ ନେଇକି ଆସିଛ ବୋଲି କହୁଛନ୍ତି। అలాగ లోబడి ఒదిగి ఏ కుటుంబం ఉంటుందో
ఆ కుటుంబాన్ని ఉన్నతమైన శిఖరానికి ఎక్కించేస్తాడు యేసయ్య। जो परिवार परमेश्वर को भय करती, परमेश्वर दास मान को भय करती, से परिवार को परमेश्वर उन्नति स्थायी रे रखिबे। ఒక రెండు మాటలు చెప్పి ముగిస్తాను, టైం క్రాస్ అయింది। అదే 2 సమూయేలు గ్రంథం 7వ అధ్యాయము 28-29। द्वितीय सामुएल 7 पर्व 28-29 पद। 28-29। 28-29। యెహోవా నా ప్రభువా, మేలు దయచేయుమని నీవు నా దాసుడైన నాకు సెలవిచ్చినావే। నీవు దేవుడవు గనుక నీ మాట సత్యము। हे प्रभु सदा प्रभु, तुम्हें ही परमेश्वर और तुम्हारा वाक्य सत्य, पुणी तुम्हें अपना दास प्रति मंगल प्रतिज्ञा करियछ। ఓ ప్రభువా, యెహోవా, నువ్వు నాతాను ప్రవక్తను పంపించావు। నాతాను ప్రవక్తన పలుకుతున్న మాటలన్నీ కూడా నీవే పలికావు, అది సత్యము అంటున్నాడు। से कहउछथि, हे प्रभु सदा प्रभु, तम भविष्य वक्तांक द्वारा जे जे कथा कहिल सेही सब सत्य अटे बोली कहउछथि। దయచేసి दया करी నీ కుటుంబము तम परिवार నిత్యము और सर्वदा నీ సన్నిధిలో ఉండడానికి तुमर सम्मुख रे रहबा पाई నన్ను ఆశీర్వదించు। मते आशीर्वाद कर। ఇప్పుడు ఏం చేయాలి మనము? అమ్మా వినండి, शुणन्तु एबे हम कोन करिबा? వినండి। शुण మనం కొత్తగా వచ్చినట్లే మనం ఏం అడుగుతాం? చర్చి కొత్తగా వచ్చేసాం, मनकर हम नुआ नुआ चर्च आसछु, चर्च आसिले हम प्रभु को कोन मागिदाउ? నీకు చెప్పలేమమ్మా? कोन नुआ नुआ చెప్పండి। ना ప్రభు దగ్గరికి వచ్చేసాం, వాక్యం చేశారు। మీరు ప్రభు దగ్గరికి వస్తే దీవించబడతాం, మీ అబ్బాయికి ఉద్యోగాలు వచ్చేసాయి, పెళ్లిళ్ళు అయిపోతాయి, ఇల్లు కట్టేసుకుంటారు, అన్ని కట్టేసుకుంటారు అని చెప్తాడు పాస్టర్ గారు। पास्टर बाबू कहबे नुआ नुआ आसी विश्वासी मानकु तमर भलो चाकरी पाइबो, तमे बा हबो, तमर भलो भविष्य अछि बोली कहबे। ఏదో ప్రభు దగ్గరికి వస్తారని ఆకర్షించబడి చెప్తారు పాస్టర్ గారు। प्रभु को पाखु आसीबे बोली पास्टर बाबू भलो कथा कहबे। तमे नुआ नुआ आछे प्रभु को पाखु कोन मागिबो? ఏం అడుగుతారు? कोन मागिबो? प्रार्थना करिबो। తెల్ల మొక్కలు వేసుకొని చూస్తారంట మా అవునా? చెప్పు, నా బ్రతుకు బాగోవాలి, నా కుటుంబాలు సిరి సంపదలు ఉండాలి, నా పిల్లలకు ఉద్యోగాలు రావాలి, ఇదే స్టార్ట్ చేయాలి। हम आरंभ करता मु भले रहिबी, मु चाकरी करिबी, मो पिता माने भले దావీదు ఆశీర్వదించబడి కూడా ఆ 28వ వచనంలో ఏమంటున్నాడు? నేను నా కుటుంబము నిత్యము నీ సన్నిధానంలో ఉండటానికి దానిని ఆశీర్వదించు। किंतु दाऊद कहउछंती राजा हिगले परे मध्य कहउछंती मु आ मो परिवार सर्वदा तम सम्मुख रे आशीर्वादर अनंत काल पर्यंत आशीर्वाद युक्त हेउ। మొట్టమొదటి నీ కుటుంబము దేవుని సన్నిధానంలో కనబడాలి। प्रथम रे तमे आ तम परिवार ईश्वरंकर सम्मुख रे ईश्वरंकर मंदिर रे देखा जिबार अछि। నీలో జీవము కలిగిన దేవుడు నీ పరిశుద్ధతని, నీ నమ్మకముని, నీ యథార్థతని మొట్టమొదటి చూస్తాడు। आ परमेश्वर देखिबे तमठारे तमर सरलता, तमर पवित्रता, तमर विश्वस्तता प्रभु देखिबे प्रथम रे। అప్పుడు నీ మనసులో ఉన్న కోరికలన్నీ నెరవేరుస్తాడు। से सब देखिला परे तापर तम मन रे जो बांछा अछि से सब परमेश्वर सफल करिबे। నువ్వు సన్నిధానంలో ఉండకుండా तमे प्रभुकर सन्निधि रे रहबनी, నీ కుటుంబం భార్య వద్దే భర్త, तम परिवार रहउनी, स्वामी आसले स्त्री आसुनी, భార్య భర్త వద్దే పిల్లలు, स्वामी स्त्री आसले पिला माने आसुनांती। మీ అందరూ చేసుకుంటున్నారు, వెరీ గుడ్। వస్తారు, మీరు వచ్చారు, మీ మిస్సెస్ అదండి వచ్చిందా? దేవుడికి స్తోత్రం కదా। మీ పిల్లలు వెరీ గుడ్, వెరీ గుడ్। దేవుని సన్నిధానంలో ఉండాలి కుటుంబాన్ని। परिवार सब ईश्वरक मंदिर रे रहबा दरकार। అప్పుడే మీ నమ్మకాన్ని చూస్తాడు, నువ్వు చెయ్యి। सेतेबेले प्रभु देखिबे तमर विश्वस्तता को देखिबे। అప్పుడు నిన్ను అడగకుండానే నీ మనసులో మాట నాలిక రాక మునిపే నీ ఆలోచనలు ఎరిగిన దేవుడు నిన్ను ఏ స్థితిలో ఉంచాలో ఉంచుతాడు। तमर विश्वस्तता को देखिकी तमे कोन मागुछ मागिबा पूर्व परमेश्वर जानिकी तुमको को चिंताधारा करिबार अछि, परमेश्वर ताको तुमको जगी। అందుకే దావీదు 18 సంవత్సరాలు సీము ఆము అరణ్యములో కనిపెట్టాడు, నా దేవుడు నన్ను దీవించే వరకు నేను వనవడను।
ଦାଉଦ କଣ କଲେ 18 ବର୍ଷ ସିଂହାମ ଅଞ୍ଚଳରେ 18 ବର୍ଷ ଅପେକ୍ଷା କଲେ, କହିଲେ ମୋ ପରମେଶ୍ୱର ମୋତେ ଆଶୀର୍ବାଦ ନ କରିବା ପର୍ଯ୍ୟନ୍ତ ମୁଁ ପରମେଶ୍ୱରଙ୍କୁ ଛାଡ଼ିବି। ఆ నమ్మకాన్ని చూశాడు యేసయ్య. ପ୍ରଭୁ ଦେଖିଲେ ତାଙ୍କର ବିଶ୍ୱାସକୁ ଦେଖିଲେ। ఇశ్రాయేలు ప్రజల మీదకి రాజుని చేసేశాడు. ତାପରେ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଉପରେ ରାଜା ପରି ନିଯୁକ୍ତ କଲେ। 29వ వచనం చదవండి. 29 ପଦ ପଢିବା। దయచేసి ఈ దాసుడనైన నా కుటుంబము నిత్యం నీ సన్నిధిని చూసినట్లుగా దానిని ఆశీర్వదించు. యెహోవా నా ప్రభువా, నీవు చెరవిచ్చున్నావు, నీ ఆశీర్వాదం నుండి నా కుటుంబం నిత్యము ఆశీర్వదించబడింది. ఇప్పుడు చప్పుడు కొట్టండి. ఈ ఆశీర్వాదం నుండి నా కుటుంబము నిత్యము. నా కొడుకు ఉద్యోగం వచ్చింది ఒకటి, రెండో వాడికి రాకపోతే బాగానే ఒకటి కన్నా వచ్చింది. సరిపెట్టుకుంటావా? మా ఆయన తిన్నాడో లేదో ఉంచలే, నేను మాత్రం తినేసాను కదా. ఇవ్వండి చెప్పోయా బాబు। ଆମେମାନେ କଣ କହିବା, ଗୋଟେ ପୁଅକୁ ଚାକିରି ପାଇଗଲେ ଆଉ ଗୋଟେ ପୁଅ ଚାକିରି ନ ପାଇଲେ ଚଳିବ, ଆଉ ସ୍ୱାମୀ କଣ ଭାବିବ ମୁଁ ତ ଖାଇଦେଇଛି ମୋ ସ୍ତ୍ରୀ ନ ଖାଇଲେ ଚଳିବ, ଏପରି ଭାବିବା କି? సరిపెట్టుకుందామా? ଆମେ ଏହା କହିକି ରହିବା କି? మన ఆలోచన ఏముంటది? ଆମର ଆଲୋଚନା କଣ ରହିଥାଏ? తల్లి మనసు ఎప్పుడు ఎలా ఉంటుందో తెలుసా? ମାର ମନ କେମିତି ଥିବ? ముందు పిల్లలకి పెడుతుంది, ପ୍ରଥମେ ପିଲାମାନଙ୍କୁ ଦବ, తర్వాత భర్తకు పెడుతుంది, ତାପରେ ସ୍ୱାମୀକି ଦବ, ఆ తర్వాత ఉంటే భార్య తింటది, మంచి తాగి పడుకుంటారు, ତାପରେ ଯାହା ବଳିଲେ ସେ ଖାଇବ, ନହେଲେ ପାଣି ପିଇକି ଶୋଇଯିବ। భర్త కానీ అడిగాడు అనుకో, నేను తిన్నానండి కడుపు నిండిపోయిందండి అంట। ଆଉ ସ୍ୱାମୀ ପଚାରିବେ ସ୍ତ୍ରୀକୁ ତମେ ଖାଇଛ ବୋଲି ପଚାରିଲେ ସେ କହିବେ ହଁ ମୁଁ ଖାଇଦେଇଛି ବୋଲି କହିବେ। ఈమె గుణవంతురాలైన స్త్రీ। এই ସ୍ତ୍ରୀ ଜଣକ କିଏ? ମାନେ ଗୁଣବତୀ ସ୍ତ୍ରୀ ଅଟେ। ఆ ఇల్లు కట్టిన తర్వాత ସେ ପରିବାର ଗଠନ ହେଲା ପରେ ఆయన చూస్తాడు ఆ నమ్మకాన్ని, ସେ ବିଶ୍ୱାସକୁ ପ୍ରଭୁ ଦେଖିବେ, వారి పిల్లల్ని ఉన్నతమైన స్థాయికి ఎక్కించారు। ଆଉ ତାଙ୍କର ପିଲାମାନଙ୍କୁ ଉନ୍ନତ ପୋଜିସନରେ ରଖିବେ। అర్థమైందా? ବୁଝିପାରିଲେ ନା? దేవుడు నిన్ను నన్ను జీవించాలంటే దావీదు వలె నమ్మకమైన భక్తి కలిగి ఉండాలి। ପରମେଶ୍ୱର ଯଦି ଆମମାନଙ୍କୁ ଆଶୀର୍ବାଦ କରିବା ପାଇଁ ଯଦି ଆମେ ଚାହୁଁଛୁ ତାହେଲେ ଦାଉଦଙ୍କ ପରି ବିଶ୍ୱସ୍ତ ହେବାକୁ ପଡିବ। యేసు నా జీవితంలో ఆశీర్వదించాడు కాబట్టి నేను ఇంత రోషము కలిగి పౌరుషము కలిగి బల్ల బుద్ధి చెప్పగలుగుతున్నాను। ସେ ବାଳକାମୀ କହୁଛନ୍ତି ମୋ ଜୀବନରେ ପ୍ରଭୁ ଆଶୀର୍ବାଦ କରିଛନ୍ତି ବୋଲି ଆଜି ଏତେ ସାହସରେ ଏତେ ଦୃଢରେ ଆଉ ସେ କହିପାରୁଛନ୍ତି నా యేసులో జీవం ఉంది, ମୋ ଯୀଶୁଙ୍କଠାରେ ଜୀବନ ଅଛି, నా యేసులో యథార్థత ఉంది, ମୋ ଯୀଶୁଙ୍କଠାରେ ସରଳତା ଅଛି। ఆ యథార్థంగా నేను ఉన్నప్పుడే నా దేవుడు నన్ను నా కుటుంబాన్ని హెచ్చించి దీవిస్తాడు। ଯେତେବେଳେ ସେଇ ସରଳତା ବିଶ୍ୱସ୍ତତା ମୋଠାରେ ଥିବ ପରମେଶ୍ୱର ମତେ ମୋ ପରିବାରକୁ ଆଶୀର୍ବାଦ କରିବେ। నీ దగ్గర డబ్బులున్నా లంచం కట్టొద్దు ఉద్యోగాన్ని। ଚାକିରି ପାଇଁ ତମେ ଲାଞ୍ଚ ଦିଅନ୍ତୁ ନାହିଁ, ତମର ଟଙ୍କା ଥିଲେ ମଧ୍ୟ ଦିଅନ୍ତୁ ନାହିଁ। అధికారులు పాదాల దగ్గర కూడా వెళ్ళొద్దు, ଅଧିକାରୀ ମାନଙ୍କ ପାଖକୁ ଯାଆନ୍ତୁ ନାହିଁ। యేసయ్య పాదాల దగ్గర అడగండి, ଯୀଶୁଙ୍କ ପାଦ ନିକଟକୁ ଯାଇକି ମାଗନ୍ତୁ, ఆయన మీకు ఇస్తాడు। ତାହେଲେ ପ୍ରଭୁ ଯୀଶୁ ଦେବେ। నేను ముగిస్తున్నా, ମୁଁ ଶେଷ କରିବାକୁ ଯାଉଛି, ఒక మాట చెప్తా, ଗୋଟେ କଥା କହିବି ତାପରେ ଶେଷ କରିବି। వినండి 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 వినండి। ଶୁଣନ୍ତୁ, ఏంటి తెలుసా? 18 సంవత్సరాలు కంప్లీట్ అయింది ఒక కుర్రోడికి। ଗୋଟେ ଯୁବକଙ୍କୁ 18 ବର୍ଷ କମ୍ପ୍ଲିଟ ହେଲା, మన ఒక రెండో సంవత్సరం అవుతుంది। ଆଉ 18 ବର୍ଷ ହେଇକି 2 ବର୍ଷ ହେଇଛି, ఆ కుర్రోడుగా ఉంటాడు, ଆଉ ଯିଏ ବସିଛି ସେ ଯୁବକଙ୍କ ପରି ଥିବ। ସେ డిప్లొమా అయింది, ଡିପ୍ଲୋମା ପାଠ ପଢିଲା, ఫస్ట్ ఇయర్ సెకండ్ ఇయర్ అయింది, లాస్ట్ ఇయర్ రాయాలి మనవాడు। ଫାର୍ଷ୍ଟ ଇୟର ସେକେଣ୍ଡ ଇୟର ହେଇଗଲା, ଫାଇନାଲ ଇୟର ସେ ଲେଖିବ ପରୀକ୍ଷା। ఇప్పుడు అగ్నిపథంలో ఉద్యోగాలు వచ్చాయి కదా, 4 సంవత్సరాలు 3 సంవత్సరాలు, ଅଗ୍ନିପଥ କିଛି ଚାକିରି ଆସିଛି 4 ବର୍ଷ ఆ 3 ఉద్యోగం ବର୍ଷ, కూడా కుర్రోడు సెలెక్ట్ అయ్యాడు। ଆଉ ସେ ଅଗ୍ନିପଥ ଚାକିରିରେ ସେ ସେଲେକ୍ଟ ହେଲା। ସେ ଯୁବକ, అమ్మా నాన్నకి ఒక్కడే కొడుకు, ସେ ବାପା ମାଙ୍କର ଜଣେ ପୁତ୍ର, ఆ కుర్రోడు చాలా భక్తి కొడుకు, ସେ ସେଇ ଜଣକ ବହୁତ ଭକ୍ତି ଥିଲେ, ଭକ୍ତି చాలా କରୁଥିଲେ, భయభక్తులు కలిగిన వాడు, ବହୁତ ପ୍ରଭୁଙ୍କୁ ଭୟ ଭକ୍ତି మంచి କରୁଥିଲେ, ప్రార్థన చేసేవాడు, ଭଲ ପ୍ରାର୍ଥନା କରୁଥିଲେ, చాలా చక్కగా పెంచాను। ବହୁତ ଭଲ ଭାବରେ ବାପା ମା ମାନେ ତାକୁ ବଢେଇଛନ୍ତି, దేని పెంచారు? ବାଳକାଜ୍ଞା ବଢେଇଛନ୍ତି ପ୍ରଭୁଙ୍କ ଠାରେ। వాళ్ళు తల్లిదండ్రులు భోజనం పెట్టారు కానీ ఆర్థికంగా నేను పెంచాను। ବାପା ମାନେ ତାକୁ ଖାଇବାକୁ ଲାଳନ ପାଳନ ଦେଲେ, ବାଳକ ଆଜ୍ଞା ତାଙ୍କୁ ପ୍ରଭୁଙ୍କର ବାକ୍ୟ ଦେଇକି ଲାଳନ ପାଳନ କଲେ। రన్నింగ్ అయిపోయింది, మొత్తం అన్ని అయిపోయాయి, లాస్ట్ మెడికల్ ఉంది।
ରନିଂ ହେଇଗଲା ତାପରେ ସବୁ ଟେଷ୍ଟ ପାସ୍ ହେଇଗଲେ ଶେଷରେ ମେଡିକାଲ ଟେଷ୍ଟ ଅଛି వాళ్ళని పిలిచారు ఇంటికి ତା ପାଷ୍ଟର ବାବୁଙ୍କୁ ଡାକିଲେ అమ్మా నాన్న పిలిచారు ତାଙ୍କର ବାପା ମା ଡାକିଲେ ପାଳକଙ୍କୁ అయ్యారు ఏ డాక్టర్ ఉంటే చెప్పండి మెడికల్ టెస్ట్ జరుగుతున్నాయి కదా ఎంత కట్టమన్నా కట్టేస్తా ఉంటాం ସେ ବାପା ମା କହିଲେ ପ୍ରଭୁଙ୍କ ଦାସକୁ ଆଜ୍ଞା କୋଉ ଡକ୍ଟର ଚିହ୍ନା ଥିଲେ କୁହନ୍ତୁ ଆମେ ପଇସା ଦେଇକି ମେଡିକାଲ ଟେଷ୍ଟରେ ପାସ୍ ହେଇଯିବୁ పాస్ సర్టిఫికేట్ తీసుకొచ్చి జాబ్ దగ్గర అయిపోయింది కదా అన్నాడు ଆଉ ଚାକିରି ତ ପାକିଗଲାଣି ସାର୍ଟିଫିକେଟ ଦେଲେ ଆମେ ଚାକିରି ପାଇଯିବୁ నీ దగ్గర ఎంత డబ్బులు నాకు చెప్పండి చచ్చి కడతాను ପ୍ରଭୁଙ୍କ ଦାସ କହିଲେ ତମର କେତେ ଟଙ୍କା ଅଛି ମତେ ଦିଅ ମୁଁ ଜର୍ଜ କରିବି ఏంటి పాస్ గారు అలా మాట్లాడుతున్నారు అన్నాడు ସେ କହିଲେ ପ୍ରଭୁଙ୍କ ଦାସ ଏମିତି କଣ କଥା ହଉଛନ୍ତି అలాగే మాట్లాడతాను అన్నా କହିଲେ ଆମେ ସେମିତି ହିଁ କଥା କହିବୁ నేను ఈ రోజు రాత్రి 6 గంటలకు చెప్తున్నాను మీ కొడుక్కి కృపకి మెడికల్ లో సెలెక్ట్ అయిపోతాడు రేపు ఆయన ట్రైనింగ్ వెళ్ళిపోతున్నాడు నా ఏసఐ నీ కొడుకు ఉద్యోగం ఇస్తున్నాడు చూడాలి అంతే ସେ କହିଲେ ସନ୍ଧ୍ୟା 6ଟା ହେଇଛି କହିଲେ ଆସନ୍ତା କାଲି ଭିତରେ ତମ ପୁଅ ମେଡିକାଲ ଟେଷ୍ଟରେ ପାସ୍ ହବ ତାପରେ ଜବ୍ ପାଇବ ବୋଲି କହିଲେ టెస్ట్ లో పాస్ అయిపోయాడు ଟେଷ୍ଟରେ ପାସ୍ ହେଇଗଲା హైదరాబాద్ ట్రైనింగ్ వెళ్ళిపోయాడు ହାଇଦ୍ରାବାଦରେ ସେ ଜଏନ୍ ହେଇଗଲା ట్రైనింగ్ అయిపోయింది ଟ୍ରେନିଂ ହେଇଗଲା ఇప్పుడు చండీగఢ లో జాబ్ ଏବେ ଚଣ୍ଡିଗଡ଼ରେ ସେ ଜବ୍ చప్పట్లు କରୁଛନ୍ତି కొట్టండి ଚାକିରି ଆସିଗଲା పాస్టర్ గారు ఎట్లా ఉన్నారు అడగలేదు ଆଉ ସେ ପଚାରୁନାହାନ୍ତି ପ୍ରଭୁଙ୍କ ଦାସ କୋଉଠି ଅଛନ୍ତି పాస్టర్ గారు తిన్నారా ఉన్నారా ఒకవేళ ఎప్పుడైనా ప్రార్థన చేసినా హాయ్ హలో అంటుంది అంతే అలా అమ్మాయి ଆଉ ତାଙ୍କ ବାପା ମା ମାନେ ପ୍ରାର୍ଥନା କରିବା ଯଦି నేను పనులు ଚାହିଁବେ ఛాలెంజ్ చేసి నీ డబ్బులు పైసా ఖర్చావు నీ కొడుకు ఉద్యోగం పెడతాడని గ్యారంటీ వారంటీ ఇచ్చాను ପ୍ରଭୁଙ୍କ ଦାସ ତାଙ୍କୁ କହିଲେ ତମକୁ ଗ୍ୟାରେଣ୍ଟି ଦେଲେ ୱାରେଣ୍ଟି ଦେଲେ କହିଲେ ତମ ପୁଅ ମେଡିକାଲ ଟେଷ୍ଟରେ ପାସ୍ ହେଇଯିବ କିନ୍ତୁ ବାପା ମାଙ୍କର କିଛି କୃତଜ୍ଞ ନାହିଁ పిల్లలు కొనుక్కున్నాం వృద్ధాపాయంలో తల్లిదండ్రులు చూడకపోతే ఎందుకు ఉంటే ఎంత ఉంటే ଆଉ ପିଲାମାନଙ୍କୁ ଜନ୍ମ ଦେଇଛୁ ବାପା ମାଙ୍କୁ ନ ଦେଖିଲେ ପିଲାମାନେ ଥିଲେ କେତେ ନଥିଲେ అవునా కదా ହଁ ନା ନାହିଁ చెప్పండి తల్లిదండ్రులు 9 మాసాలు మోసి 9 నెలలు మోసి కని పెంచి పెద్ద చేసి ఎంతో నమ్మ చేసినప్పుడు వాడు తల్లిదండ్రుల మీద తిరిగి పెడితే వాడి తల్లిదండ్రుల పరిస్థితి ఏమైపోతుంది ବାପା ମା ମାନଙ୍କୁ ଅବହେଳା କରିକି అది మీ పట్ల చెప్తున్నాను ସମସ୍ତଙ୍କ ପାଇଁ ମୁଁ କହୁଛି దావీదు తన తల్లిదండ్రులని చాలా తీశాడు ଦାଉଦ ନିଜର ବାପା ମା ମାନଙ୍କୁ ଆଦର କଲେ అందుకే దావీదుని ఉన్నతమైన శిఖరానికి ఎక్కించాడు ସେଥିପାଇଁ ଦାଉଦଙ୍କୁ ପରମେଶ୍ୱର ଗୋଟେ ଉନ୍ନତ ଶିଖରକୁ ଚଢେଇଲେ మీరు మీ బిడ్డలు దీవించబడాలంటే మీ దైవజనుడిని పోషించాలి కుటుంబాన్ని ଆଉ ତମ ପରିବାର ଆଶୀର୍ବାଦ ପାଇବାକୁ ହେଲେ ତୁମର ପ୍ରଭୁଙ୍କ ଦାସଙ୍କୁ ତମ ପାଳକଙ୍କୁ ତମେ ସମାଧାନ କରିବାକୁ ପଡିବ నా ప్రియ బిడ్డలారా నిన్ను పట్టుకొని లాలించి పాలించి నా కొడుకు ఎక్కడ పడిపోతాడో ఎలా పడిపోతాడో అని హత్తుకొని కుమార్తెను హత్తుకొని మిమ్మల్ని ఎంత చక్కగా దేవుని ఒడిలో పెట్టి పోషించారే ఆ ఆలోచన కృతజ్ఞత కలిగి ఎప్పుడైతే మనం ఉంటామో మన దేవుడు కలిసిగా ଯେତେବେଳେ ଆମର ବାପା ମା ମାନେ ଆମକୁ କେମିତି ଲାଳନ ପାଳନ କଲେ କେମିତି ସ୍ନେହ କଲେ ଏଇ ସବୁ ମନରେ ରଖିକି ଆମେ ଯଦି କୃତଜ୍ଞ ହେବା ତାହେଲେ ପରମେଶ୍ୱର ଆମକୁ ଆଶୀର୍ବାଦ କରିବେ ఓ మాట చెప్పండి మీరు నేను మిమ్మల్ని అడుగుతాను టైం అయిపోతుంది ଗୋଟେ ପ୍ରଶ୍ନ ପଚାରୁଛି ఇంకా మమ్మల్ని తింటున్నాడు అని మనసులో అనుకుంటున్నారేమో ଟାଇମ ఏమో ହେଇଯାଇଛି చెప్పలేము పోతూ దేవుడు అలా రాక్షసు చేసి తీసుకెళ్ళిపోతాడేమో ఈ మనసులో పెట్టిన మాటలు చెప్పాలా ଆଉ ପ୍ରଭୁ ତାଙ୍କ ହୃଦୟରେ ଯାହା ରଖିଛନ୍ତି ତାକୁ କହିବାକୁ ପଡିବ ఎప్పటికప్పుడు సిద్ధం ఎలా ఎంతూ దేవుడు నన్ను నమ్మండి అలా వాళ్ళు నడిచి କେଜାଣି ఈ మాట ఉండిపోతున్నారు ପ୍ରଭୁଙ୍କ ଦାସ ଯାଉଥିବା ସମୟରେ ପ୍ରଭୁ ଯଦି ଡାକିବେ ସେ ପଳେଇବେ ସେଥିପାଇଁ ସେ ସମୟକୁ ନେଇକି ସେ କହୁଛନ୍ତି ఓ మాట విన్నాను ଗୋଟେ କଥା ଶୁଣନ୍ତୁ చెప్పు మర్చిపోయిన మాట ఇప్పుడు ఒక వ్యక్తికి గురించి నాకు దేవుడు చూపించాడు ପ୍ରଭୁଙ୍କ ଦାସଙ୍କୁ ଜଣେ ବ୍ୟକ୍ତିଙ୍କ ବିଷୟରେ ଦେଖେଇଲେ କଣ ଦେଖେଇଲେ ଜାଣିଛନ୍ତି କି వాడు డ్రిల్ మాస్టర్ రిటైర్డ్ అయ్యాడు మా ఊరు ఇంటి ముందు ఇల్లే ଆଉ ସେ ଜଣେ ଡ୍ରିଲ୍ ମାଷ୍ଟର ଥିଲେ ସେ ରିଟାୟାରମେଣ୍ଟ ହେଇଗଲା ତାଙ୍କର ఆయనకి ముడు కూడా రాలేదు ఆపరేషన్ అయింది మంచం పట్టేశాడు రిటైర్ అయిన తర్వాత ରିଟାୟାର ହେଲା ପରେ ତାଙ୍କର ଆଣ୍ଠୁ ଯୋଉ ଥିଲା ସେ ଦୁଇଟା ଆଣ୍ଠୁ ଖରାପ ହେଇଯାଇଛି ସେ ଚାଲି ପାରୁନାହାନ୍ତି ଖଟରେ ଶୋଇଛନ୍ତି 4 నెలల క్రితము నేను ప్రార్థన చేసి పడుకున్నప్పుడు అతను వచ్చి నా ఒడిలో తల పెట్టుకొని ఏడుస్తున్నాడు తమ్ముడు ఈ రోగం పోలేదు నేను రిటైర్డ్ అయిన తర్వాత ఇన్ని సంవత్సరాలకు మంచం పట్టేశాను
ఏంటి నాకు ఉపాయం చెప్పు, నా కొత్త ప్రార్థన చెయ్యన్నాడు. ସେ 4 ମାସ ପୂର୍ବରୁ ସେ କହିଲେ ବାଳକ ଆଜ୍ଞା ପ୍ରାର୍ଥନା କରୁଥିଲେ, ତାଙ୍କୁ ଗୋଟେ ସ୍ୱପ୍ନ ଦେଖିଲେ, ତାଙ୍କ କୋଳରେ ସେ ଯୋଉ ଗୋଡ ଭଙ୍ଗା ଥିଲା, ଗୋଡ ଖରାପ ଥିଲା, ସେ ବ୍ୟକ୍ତି ଆସିକି ମୋ ପାଇଁ ପ୍ରାର୍ଥନା କର, ମୁଁ ରିଟାୟାର ହେଇଯାଇଛି, ମୋ ଗୋଡ କାମ କରୁନି ବୋଲି କହିଲେ. వినండి అమ్మ వినండి, ముగిస్తున్నారు వినండి. అయితే నేను అన్నాను, అన్నయ్య నీలో ఒకటి ఉంది, ఇది నేను దేవుడు తీసుకుపోతాడు, నాతో చెప్పాడు, నువ్వు దాన్ని మానుకో, ఈ క్షణంలో ఎప్పుడు తీసుకుపోతాడో తెలియదు అన్నా. ପ୍ରଭୁଙ୍କ ଦାସ କହିଲେ, ଭାଇ ତମଠାରେ ଆଉ ସିଗାରେଟ ଅଭ୍ୟାସ, ମଦ ଅଭ୍ୟାସ ଅଛି, ତାକୁ ଛାଡି ଦିଅ, କାହିଁକି ନା ପ୍ରଭୁ ତମକୁ ନେବା ପାଇଁ ଚାହୁଁଛନ୍ତି, ସେ ମଦ ଅଭ୍ୟାସ ଛାଡି ଦିଅ. 4 నెలలు అయిపోయింది ఆ కళ చూసి. ପ୍ରଭୁଙ୍କ ଦାସ ସେ ସ୍ୱପ୍ନ ଦେଖିଲେ 4 ମାସ ହେଇଗଲା. నేను చెప్పినామంటే భయం వేస్తుంది. ପ୍ରଭୁଙ୍କ ଦାସଙ୍କୁ ଭୟ ଲାଗୁଛି ସେଇ ଲୋକଙ୍କୁ ଏଇ କଥା କହିବା ପାଇଁ. ఏమనుకుంటాడేమో అని. କେଜାଣି ସେ କଣ ଭାବିବ, ଖରାପ ଭାବିବ. గత 97లో సేవలోకి వచ్చినప్పుడు కటకలో ఉన్నప్పుడు ଆଉ 1997 ମସିହାରେ କଟକରେ ସେବା କାର୍ଯ୍ୟ କରୁଥିବା ସମୟରେ ఒక వ్యక్తి రమేష్ అనే పేరు, ଗୋଟେ ବ୍ୟକ୍ତି ଥିଲେ ରମେଶ ତାଙ୍କ ନାମ. వాడు దాదాగిరి చేసేవాడు. ସେ ଦାଦାଗିରି କରୁଥିଲେ. వాడు తాగి జబ్బు పడిపోయాడు. ସେ ମଦ ପିଇ ଆଉ ସେ ତାଙ୍କର ଦେହ ଖରାପ ହେଇଗଲା. ఆ సేవలోకి వచ్చిన కొత్తలో దేవుడు నాకు రమేష్ కి చూపించాడు. ସେବା ଆରମ୍ଭରେ ପ୍ରଭୁ ତାଙ୍କୁ ସ୍ୱପ୍ନରେ ରମେଶକୁ ଦେଖେଇଲେ. ఆయన చనిపోతాడు, వెళ్ళి యేసు ప్రభు గురించి చెప్పన్నాడు. ସେ କହିଲେ ଯେ ସେ ଲୋକ ମରିଯିବ, ଆଉ ତମେ ଯୀଶୁଙ୍କ ବିଷୟରେ ତାଙ୍କୁ କୁହ. అయితే నేను మరి బాబాడు దాదాగిరి చేస్తాడు, నేను యేసు గురించి చెప్తే కొడేస్తాడేమో భయపేసింది. ଆଉ ତାଙ୍କୁ ଭୟ ଲାଗିଲା, ସେ ଦାଦାଗିରି କରୁଛନ୍ତି, ତାଙ୍କ ପାଖକୁ ଯଦି ମୁଁ ଯିବି କହିବି ତାହେଲେ ସେ ମତେ ମାରିବେ. మానేసని చెప్పడం, କହିବାଟା ବନ୍ଦ କରିଦେବେ. ఆ 4 రోజులు చచ్చిపోయాడు. ସପ୍ତାହ ପରେ ସେ ଲୋକଟା ମରିଗଲା. నేను కుంగిపోయాను. ସେ ଭାଙ୍ଗି పడిଲେ. బాబు ఎంత పని చేసుకున్నాను చెప్పకుండా మానేశాను. ପ୍ରଭୁଙ୍କ ଦାସ ଭାବିଲେ, ମୁଁ କେତେ ବଡ ଭୁଲ କଲି, କହିବାର ଥିଲା କିନ୍ତୁ ମୁଁ କହିଲି ନାହିଁ. అదే స్వప్నం మళ్ళా చూశాను నా ఊర్లో అతని గురించి. ସେଇ ସ୍ୱପ୍ନ ଆଉ ଥରେ ଦେଖିଲେ ତାଙ୍କ ଗାଁରେ. నేను తెగించాను, వెళ్ళాను ఆయన దగ్గరికి. ସେ ସାହସ ନେଇକି ଗଲେ, ତାଙ୍କ ପାଖକୁ గଲେ. అన్నయ్య, କହିଲେ, ଭାଇ 4 నెలల క్రితం నీవు నాకు కనపడ్డావు, కల్లో తెల్లని వస్త్రాలు వేసుకుని వచ్చావు, నా ఒళ్ళో తలెట్టుకుని ఏడుస్తున్నావు. రిటైర్డ్ అయిన తర్వాత నేను లెగిసి నడలేకపోతున్నాను, తమ్ముడు నా కొరకు ప్రార్థన చేయమని నాకు దేవుడు చెప్పాను. ఏ రోజు ఏ గడిలో నువ్వు పోతావో తెలీదు, నువ్వు తాగుడును సిగరెట్ మానేసి దేవుడిని తీసుకోవడానికి సిద్ధంగా ఉన్నాను. ସେ କହିଲେ, ଭାଇ ତମେ ମଦ ଅଭ୍ୟାସ ଅଛି, ସିଗାରେଟ ଅଭ୍ୟାସ ଅଛି, ତମେ ରିଟାୟାର ପରେ ତମେ ଚାଲି ପାରୁନ, ତମେ ମୋ କୋଳରେ ଶୋଇଛ ବୋଲି ମୁଁ ସ୍ୱପ୍ନ ଦେଖିଛି, ଜଲ୍ଦି ସେ ଖରାପ ଅଭ୍ୟାସକୁ ଛାଡ଼ିଦିଅ, କାରଣ ପ୍ରଭୁ ତମକୁ ନେବା ପାଇଁ ଚାହୁଁଛନ୍ତି, ଯଦି କେବେ ମରିବ, ଆଜି ମରିବ କି କାଲି ମରିବ କେହି ଜାଣିନାହାନ୍ତି, ସେଥିପାଇଁ ଖରାପ ଅଭ୍ୟାସକୁ ଛାଡ଼ିଦିଅ. ఆయన పశ్చాత్తాపడి ఏడ్చాడు. ସେ ସମୟରେ ସେ ଅନୁତାପ କରିକି କାନ୍ଦିଲେ. కన్నీళ్ళు వచ్చాయి. ତାଙ୍କଠାରେ ଆଉ ଲୁହ ଗଡ଼ିଲା ତାଙ୍କୁ. ప్రార్థన చేశారు. ତାଙ୍କ ପାଇଁ ପ୍ରାର୍ଥନା କଲେ. కాడికిస్తున్నాడు. ସେ ଦାନ ଦେଲେ. నేను అన్నాను, నీ డబ్బులు నీ దగ్గర నుంచి. ପ୍ରଭୁଙ୍କ ଦାସ କହିଲେ, ତମ ଦାନ ତମ ପାଖରେ ରଖ, ମୋ ପଇସା ପାଇଁ ଆସିନି. నాకు చెప్పమన్నాడు, చెప్పాను, వచ్చాను. ପ୍ରଭୁ ମତେ କହିଲେ ତମକୁ କହିବା ପାଇଁ ଯାହା କହିଥିଲେ ତାହା ମୁଁ କହିଦେଲି. చెప్పేసి ఇంటికి వెళ్ళిపోయాను. କହିଦେଇକି ଘରକୁ ପଳେଇଲେ. 4 రోజులైంది. ସପ୍ତାହ ହେଇଗଲା. మీ అయ్యగారు వచ్చారు ఊరు. ଆଉ ଆମର ଦାସ ଗଲେ ଗାଁକୁ. మీ అయ్యగారితో ఆ ప్రార్థనకి నేను వెళ్ళాలా? ଆଉ ବାଳକଙ୍କ ସହିତ ପ୍ରାର୍ଥନାକୁ ଗଲେ. మాట్లాడేశారు అన్ని. ତାଙ୍କ ସହିତ କଥାବାର୍ତ୍ତା ସରିଗଲା. ఇంటి దగ్గర నుంచి ఫోన్ వచ్చింది. ଘରୁ ଫୋନ ଆସିଲା, ତାଙ୍କ ଘରୁ ଫୋନ ଆସିଲା. చిట్టని చచ్చిపోయింది. ଆଉ ଚିଠି ଭାଇ ମରିଗଲେ. చిట్టనియా ସେ ଭାଇ ମରିଗଲେ. చచ్చిపోయింది. ଯୋଉ ଲୋକ କହିଲା ସେ ଲୋକଟା ମରିଗଲେ. దేవుడు నన్ను చూపించిన ఆ సిస్టర్ కూడా, ఆమె ఎవరో నాకు తెలియదు, ప్రార్థన చేసుకుండగా ఆమెను చూపించాడు, ఆమెను ఇల్లు చూపించాడు, తన కొడుకుని చూపించాడు. ఈ రోజు ఆ చూపించిన ప్రకారంగానే వాడిని నేను కలుసుకుంటాను. ଆମମାନଙ୍କ ମଝିରେ ସେ ମା ଅଛନ୍ତି, ତାଙ୍କ ପୁଅ ଅଛନ୍ତି, ସେମାନଙ୍କ ବିଷୟରେ ପ୍ରଭୁ ସ୍ୱପ୍ନ ଦେଖେଇଛନ୍ତି ପ୍ରଭୁଙ୍କ ଦାସକୁ. ସେ କିଏ ଜାଣିନାହାନ୍ତି, କିନ୍ତୁ ସ୍ୱପ୍ନରେ ଦେଖିକି ଏଠାକୁ ଆସିବା ପାଇଁ ବାଳକ ଆଜ୍ଞା କହିଲେ, ଆଉ ଆଜି ଆମମାନଙ୍କ ମଝିରେ ସେ ఎప్పుడు ଅଛନ୍ତି. ఎన్నడూ ఆమెను చూడలేదు నేను. କେବେ ବି ପ୍ରଭୁଙ୍କ ଦାସ ତାଙ୍କୁ ଦେଖିନାହାନ୍ତି. గత 6 నెలలు 7 నెలలు అవుతుంది. దేవుడు చూపించిన ప్రకారంగా ఆమెను చూపించాడు. తన కొడుకు బాగుపడ్డాడు. కొన్ని సమస్యల నుంచి వాళ్ళు నిలబడ్డారు. ପ୍ରଭୁ 6 ମାସ ପୂର୍ବରୁ ଗୋଟେ ସ୍ୱପ୍ନରେ ତାଙ୍କୁ ଦେଖେଇଥିଲେ, ତାଙ୍କ ପୁଅ ଭଲ ହେଇଯାଇଛି, ଅନେକ ସମସ୍ୟାର ବନ୍ଧନରୁ ମୁକ୍ତ ପାଇଛି ବୋଲି ଦେଖେଇଲେ. పారాదీపులో ఎన్ని సంఘాలు ఉన్నాయి? ପାରାଦୀପରୁ ସେ ଆସିଛନ୍ତି. ପାରାଦୀପରେ ଅନେକ ମଣ୍ଡଳୀ ଅଛି. మత్తుసల గంట ఉన్నాడు. ମଧୁସେଲା
24 घंटा अछंती प्रभु का दास వేరే పాస్టర్ గారు ఉన్నారు ଆଉ ଅଲଗା ଅଲଗା ପାଷ୍ଟର୍ସ ଅଛନ୍ତି అందరిని విడిచిపెట్టి మన దగ్గరికి వచ్చింది ଏ ସମସ୍ତଙ୍କୁ ଛାଡ଼ି ଦେଇକି ଆମ ପାଖକୁ ଆସୁଛନ୍ତି దేవుడు చూపించిన గురిని బట్టి ఆమె వచ్చింది ସେ କାହିଁକି ଆସୁଛନ୍ତି ମାନେ ପ୍ରଭୁ ତାଙ୍କୁ ଦେଖେଇଛନ୍ତି ଏଇ ଜାଗାଟା దేవునికి స్తోత్రం కదా ପ୍ରଭୁଙ୍କର ମହିମା ହଉ ఎందుకు మీకు చెప్పానంటే କାହିଁକି ତମକୁ ଏସବୁ କୁହାଗଲା ఏది రాని ప్రతికూల పరిస్థితులు రాని ఏమంటే కానీ ଯେକୌଣସି ପ୍ରତିକୂଳ ପରିସ୍ଥିତି ଆସିଲେ ମଧ୍ୟ యేసుని విడవకుండా గట్టిగా చేపట్టాలి ଆମେମାନେ ପ୍ରଭୁଙ୍କୁ କେବେ ଛାଡ଼ିବାନି ପ୍ରଭୁଙ୍କୁ ଜୋରରେ ଦୃଢ଼ ଭାବରେ ଧରିକି ପ୍ରଭୁଙ୍କୁ ରହିବା దావీదు పట్టుకున్నాడు 18 సంవత్సరాలు ଦାଉଦ 18 ବର୍ଷ ପ୍ରଭୁଙ୍କୁ ଜୋରରେ ଧରି ରହିଲେ ఉన్నతమైన శిఖరానికి ପ୍ରଭୁ ତାଙ୍କୁ ଗୋଟେ ଉନ୍ନତ ସ୍ଥାୟୀରେ ରଖିଲେ నెక్స్ట్ వస్తే దావీదు రాజైన తర్వాత తన సొంత కొడుకే తరుగుతున్నాడు దావీదుని చంపేయడానికి ଆଉ ଥରେ ଦେଖୁଛୁ ଆମେ ଦାଉଦ ରାଜା ହେଲା ପରେ ତାଙ୍କ వచ్చింది చెప్తారు మనల్ని పిలిస్తే ପ୍ରଭୁଙ୍କ ଦାସ ଆଉ ଥରେ ଆସିବେ ସେତେବେଳେ ఉంటే ଯଦି ବଞ୍ଚିବେ ତାହେଲେ ଆଉ ଥରେ ଆସିବେ କହିବେ ଦାଉଦଙ୍କ ପୁଅ ଦାଉଦଙ୍କୁ ଗୋଡେଇଲା ମାରିବା ପାଇଁ సొంత కొడుకే తరుగుతున్నాడు ନିଜର పుତ୍ର ଦାଉଦଙ୍କୁ ମାରିବା ପାଇଁ ଗୋଡେଇଲା నెక్స్ట్ వస్తే చెప్తారు ଆଗାମୀ ଦିନରେ ଚାରୋଟି ପ୍ରଶ୍ନ ପ୍ରଥମରେ ପଚାରୁଥିଲା చెప్తారా నేను మళ్ళా వచ్చేటప్పుడు చెప్తాను ଏବେ ଚାରୋଟି ପ୍ରଶ୍ନ ଉତ୍ତର କହିବ ନା ଆଉ ଥରେ ଆସିଲେ କହିବ ఏం చదివించాను బండ మీద పాము నడిచిన సర్పం నడిచిన జాడ ପ୍ରସ୍ତର ଉପରେ ସର୍ପର ଗତି సముద్రంలో నడిచిన వాడ జాడ ସମୁଦ୍ର ମଧ୍ୟରେ ଜାହାଜର ଗତି ఆకాశం మీద పక్షి నడిచిన జాడ ଆକାଶର ଉକ୍ରସ ପକ୍ଷୀର ଗତି ఒక పురుషుడు స్త్రీతో కలిసిన జాడ ଆଉ ସ୍ତ୍ରୀ ସହିତ ପୁରୁଷର ଗତି ఈ నాలుగు ఎప్పుడు చెప్తాను ଏଇ ଚାରୋଟି ପ୍ରଶ୍ନର ଉତ୍ତର ଏବେ କହିବ ନା ଆଗାମୀ ଦିନ ମାନଙ୍କରେ ପାଳକ ଆସିଲେ ତାଙ୍କ କହିବ తీసుకోండి నాకు చెప్పండి ఏ పాస్టర్ కన్నా కొనుక్కోండి ତମେ ଯାହାକୁ ପଚାରିକି ସେ ପ୍ରଶ୍ନର ଉତ୍ତର ଜାଣିକି ମତେ କୁହ అప్పుడు మీకు బైబిల్లో గ్రిప్ ఉంది సత్తా ఉందని చెప్పగలను ସେତେବେଳେ ମୁଁ କହିବି ତମେ ବାଇବଲ ଭଲରେ ପଢୁଛ ଆଉ ବାଇବଲରେ ତମର ବିଷୟ ଅଛି ବୋଲି ଭାବିବି ఓకేనా చెప్తారా କହିବ ନା నేనే చెప్పాలా ନହେଲେ ମୁଁ ହିଁ କହିବି ନ କହିଲେ ଯଦି ପାଳକ କହିବେ ମୁଁ କହିବି ନା ଆପଣ ମାନେ କହିବ କୁହନ୍ତୁ ସବୁଠାରୁ ଉତ୍ତର କିଏ ଦବ କେତେ ବର୍ଷ ପରେ ଆରେ କହୁନ ଅନିଲ ଭାଇ చెప్పాలి మీరు ସମସ୍ତେ କହିବାକୁ ପଡିବ మీరు వచ్చిన తర్వాతనే చెప్పాలి ఏంటండి చెప్పండి మనం ఒకసారి ଆଉ ଥରେ ఆకాశంలో ఎగురుతున్న పక్షి జాడ ଆକାଶର ପକ୍ଷୀ ଉକ୍ରସ ପକ୍ଷୀର ଗତି సముద్రంలో నడుస్తున్న పడవ జాడ ସମୁଦ୍ର ମଧ୍ୟରେ ଗତି କରୁଥିବା ଜାହାଜର ଗତି బండ మీద నడిచిన సర్పం జాడ ପ୍ରସ୍ତର ଉପରେ ସର୍ପର ଗତି ఒక కన్నికతో ఒక యవనస్తుడు కూడిని జాడ ଯୁବକଙ୍କ ସହିତ ଯୁବତୀର ଗତି ఎవరు చెప్తారు କିଏ କହିବ ఎవరు చెప్తారు କିଏ କହିପାରିବ ఏంటి ఇలాంటి నేర్చుకుందాం మనం అందరం నేర్చుకుందాం ଆମେ ସବୁ ఈ ଶିଖିବା। లోకంలో ఏమి నేర్చుకోకపో ఈ జగత్తులో- ఈ 66 పుస్తకాల విషయాలు నేర్చుకుంటే నిన్ను బహుగా దీవిస్తాడు దేవుడు ଜଗତରେ କିଛି ଶିଖ ବା ନ ଶିଖ ଚଳିବ କିନ୍ତୁ ଏଇ 66 ପୁସ୍ତକ ଥିବା ବାଇବଲକୁ ଯଦି ଆମେ ଶିଖିବା ତାହେଲେ ପ୍ରଭୁ ଆଶୀର୍ବାଦ କରିବେ కొమ్ములు తిరిగిన మగోడు కూడా నీ దగ్గర బలాత్ముడు అయిపోతాడు ଆଉ ଯେତେ ବଡ ବଳବାନ ପୁରୁଷ ହେଲେ ମଧ୍ୟ ତମ ପାଖରେ ନମ୍ର ହେଇଯିବ ସିଂହ ବୁଲିବ ପୁରୁଷ ମଧ୍ୟ ଆପଣଙ୍କ ପାଖରେ ଠିଆ ହେଲେ ମଧ୍ୟ ହାରିଯିବ అవునా కదా కొమ్ములు తిరిగిన మగవాడు అంటే మేసాలు అలాగ చెప్పిన మగవాడు నాకంటే గొప్ప ఈరుడు లేడు అని ఉంటారు కదా వాళ్ళు కూడా మీ దగ్గర బలాత్ముడు అయిపోవాలి ବଳବାନ ପୁରୁଷ ଥାଆନ୍ତି ବିଶ୍ୱ ବୁଡେଇକି କୁହନ୍ତି ସେମାନେ ମଧ୍ୟ ତମ ପାଖରେ ହାରିଯିବେ దేవుడి మాటలను దీవించి ఆశీర్వదించారు. అమ్మా ఏమన్నా ପ୍ରଭୁର ବାକ୍ୟକୁ ଆଶୀର୍ବାଦ ఐదు କରନ୍ତୁ। ఏదైనా సోదే